หยังกัน บักน้อยๆ นะ มาถาม หลวงพ่อ บรรลุธรรมแล้วก็ยังสูนอยู่หั่นน่ะ บ่แต่สูนแล้ว ฝ่ามือใส่พร้อมหมดแล้วซั่นดอก นี่เด้ เพิ่นว่าตีแต่เณรน้อย เพิ่นว่า บ่ว่าแต่เณรน้อยล่ะ เณรใหญ่ก็ตี พุ้นแม่นเบิดพุ้น เณรใหญ่ก็ถืกคือกัน พักมันบ่พอ คนมาหลาย มันเฮ็ดนำบ่ทัน คือพระเพิ่นมา พวกอันมาบวชใหม่จั่งซี้นะ เฮาก็เร่งเฮ็ดแต่หม่องให้พระอยู่ซะก่อน บางคนเอาไว้ทีหลัง เน้นพระ ก็ได้พระผู้หนึ่งขึ้นมานี่ ผู้เพิ่นปฏิบัติดีแล้วเพิ่นก็สินำพาพวกเฮาได้เองนั่นแหละ แต่ว่าเน้นพระ หรือบ่มีเวลามาเฮ็ดหม่องพักให้โยมให้คน เดี๋ยวตอนนั้นเข้าพรรษาแล้ว จั่งสิมีเวลาหันกลับไปเฮ็ดหม่องให้คนมาพักแบบนี้แหละ ต่อไปมันสิได้เฮ็ดห้องพักห้องแถวยาวไว้ จัก 20-30 เมตร เป็นจุดเป็นจุดไว้นะ คือมาเป็นหมู่คณะจั่งซี้ พวกบ้านหยัง อุดรนั่นนะ บ้านดุงบ่ หรือบ้านใด สามหมอนั่นนะ นั่นแหละ คณะนี้มันตึบลงหม่องเดียวโลดจั่งซี้นะ นั่นล่ะ ช่วงเข้าพรรษามันจั่งสิได้เฮ็ด อาจจะบ่ค่อยมีผู้มาบวช แต่ช่วงออกจั่งซี้มันมีมาบวชเรื่อยๆ นี่ว่าหันมาเบิดเด้อ ถ้ามาเบิดนี่พุ้นละ เต็มไปพุ้นละบัด อยู่ดอนไร่ ไอ้สาขา 1 วัดดอนไร่ แล้วเสร็จสมบูรณ์แล้ว ยังแต่ประดับประดาหรือหาของไป เพื่อให้เกิดความสะดวกยิ่งขึ้นซื่อๆ อยู่พุ้นก็เท่าใด แปดองค์ มื้ออื่นก็มารวมกันนี่เบิด มื้ออื่นนั่นนะ มื้ออื่นเช้า บิณฑบาตพร้อมกันนำกันเบิด นั่นแหละ จั่งว่าเบิ่งแล้ว สิได้เฮ็ดห้องพักเป็นแบบห้องแถวยาวๆ ไว้ สำหรับเวลามีงานจั่งซี้ล่ะ เวลามีงานมันจั่งสิได้พักนำกันแหน่ ตอนนี้ฮ่มไม้ไผฮ่มไม้มันโลดเด้อ รถไผรถมันโลด บ่ถึงปีหน้าดอก ในปีนี้ก็แล้วดอก ภาษาส่ำนี้เนาะ แต่วัดเฮายังเฮ็ดปีเดียวหนึ่งดอก ยังแล้วเลย แล้วสมบูรณ์แบบทุกอย่าง นั่นแหละ พระก็อยู่แปดหลัก ที่รอที่สิบวชอีกอยู่นี่ก็มีเท่าใด หกบ่ แต่ฮอดมื้อบวชก่อนสิยังเท่าใด บ่ง่ายปานใดเด้การบวช ถ้ามันง่ายก็บวชเบิดแล้วตัวป่านนี้เนาะ สู้เณรนะโมก็บ่ได้เนาะ นี่เห็นบ่ อย่าว่ามันเณรยังเหงานอนงกๆ งากๆ แต่ของยังบ่บวช แม่นบ่พ่อใหญ่นี่ จะว่าเด้อ เณรมีแต่เหงานอน เจ้าบ่สู้เณรเนาะ ถ้าเจ้าบ่บวช ซั่นแหละ มื้อนี้เป็นมื้อสำคัญอยู่แล้ว สำคัญที่สุด เริ่มจากแจ้งวันใหม่ หมายถึงคำว่าวันใหม่ของพระพุทธเจ้าเฮานี่ เพิ่นเอาแจ้งเห็นลายมือ แต่กี้มันบ่ทันมีนาฬิกา มันมีนาฬิกาก็ซ่าง เฮาต้องเอาตามพระวินัยเดิม คำว่าวันใหม่นี่หมายถึงต้องเห็นลายมือ จั่งออกบิณฑบาตได้ นั่นแหละ แจ้งวันใหม่ นรกทั้งเบิดหยุด นรก เปรต สุรกายทั้งหลายหยุด หยุดการทรมานหมู่สัตว์ เพราะว่ามื้อนั้นเป็นมื้อสำคัญอย่างเดียว ก็คือเป็นวันสุทธิจิตของพระพุทธเจ้าเฮา เริ่มจากแจ้งเห็นลายมือ นรกกานี่หยุดเบิด ปล่อยให้พวกที่เคยเป็นมารดาบิดา แล่นหารับส่วนบุญจากลูกที่ทำบุญทำทานแล้วอุทิศส่วนกุศลให้ ผู้เป็น นั่นแหละ จะบอกว่าบางอย่างเฮาได้ผิดพลาดลงไปแล้ว การกระทำชาติเดียวสั้นๆ การกระทำแม้เพียงชาติเดียวสั้นๆ อาจได้รับผลอกุศลกรรมอย่างเจ็บปวดแสบร้อนนานนับอสงไขย มันบ่ธรรมดาเด้พวกเจ้า พวกเจ้าคิดว่าพวกเจ้าอายุยืนติ เทียบอายุเทวดามันคราวเดียวหนึ่งเด้ ส่ำคน 80 ปี 100 ปีนี่ เมื่อกี้นี้เธอไปไหนมานี่ จั่งซี้ ลูกสาวไปเก็บดอกไม้ ตกใจซื่อๆ เกิดเป็นคน มาได้ลูกสองคน อายุ 80 ปีตาย กลับไป เมื่อกี้เธอไปไหนมานี่ คิดเบิ่งเอา เมื่อกี้ พวกเฮากันว่าโดนบ่ นานบ่ มันบ่ได้โดนเด้ แหละ แต่ว่าการกระทำอันเกิดจากจิตเจตนา อันเกิดจากอารมณ์เฮานี่แหละ มีคำว่ากรรมก็คือความคิด แล้วก็มีความรู้สึกบ่พอใจ โกรธเกลียด หวังทำร้ายผู้อื่นให้เสียชีวิตทรัพย์สิน เอาชนะ นี่เอิ้นว่ากรรม แต่ว่าสิ่งใดที่บ่ได้เจตนา บ่ได้เอิ้นว่ากรรมเด้อ เจตนาออกจากความรู้สึกของเฮาเลย นี่กรรมมันสำเร็จแล้ว นี่แหละเพิ่นว่าจึงว่า เจตนาหัง ภิกขเว ดูก่อนภิกษุทั้งหลาย ขึ้นชื่อว่าเจตนาคือการตั้งใจที่จะกระทำเนี่ย ขึ้นชื่อว่าเป็นกรรม ได้สำเร็จแล้ว ลงสู่อารมณ์ความรู้สึกเฮาแล้ว ฝังไว้แล้ว บ่สูญหายไปไหน บ่สูญหายเด้ เจ้าอย่าคิดว่ามันหาย อย่าคิดว่ามันลืมเด้อ มันบ่ลืมเด้ นั่นแหละ ก็คือเว้าเรื่องที่มาก็เว้าประจำนั่นล่ะว่าเนาะ ที่มาของพระโมคคัลลาช่วยมารดาพ้นนรกนะ พระโมคคัลลากับพระสารีบุตรเพิ่นเป็นต้นแบบต้นอย่าง พวกเฮาได้ยินแต่ว่าพระโมคคัลลาดับไฟนรกเนาะ แล้วก็เอามาเป็นคาถาเป่าน้ำร้อนลวกบ้าง เป่าอันนั้นบ้าง เป่าปูดปูดอยู่ มันเซาเอาเองดอก มันโดนหลายก็เลย พากันไปท่องจำเอาแต่คาถาพระโมคคัลลาดับไฟนรกพุ้นเด้ เหโลโมคคัลลาโน นรกตัง โรหกุมภี ทิสวาปฏิ อัคคีปฏิ กัมมปฏิ เพิ่นว่ามันขลังซื่อๆ มันบ่แม่นเด้นั่นน่ะ เพิ่นบอกเหตุและที่มาซื่อๆ มัน ถ้าผู้เป่าเป็น ถ้าผู้เฮ็ดเป็น เขาใช้กำลังฌานเด้อ วางจิตเป็นกลางให้ว่างๆ แล้วก็ใช้ปฐมฌานวิตก หมายถึงการคิดนึกโดยความเมตตากรุณาแก่บุคคลที่เฮาสิเฮ็ดให้นั้น วิจารก็ต้องสืบต่อโดยว่าหวังว่าให้ผู้นี้หาย ปีติต้องมีเป็นเครื่องยืนยันเด้อ พวกที่ใช้แนวนี้ แต่ว่าเอาแค่เอาบทนำคือคาถานำซื่อๆ เด้ มันเซาด้วยกำลังจิตกำลังฌานนั่นเด้ มันบ่ได้เซานำบทคาถาเด้ ผู้ใดก็ท่องได้ตั๊วเนาะ ก็สายในจังซี่ บ่เรียนหนังสือบ่ได้ อ่านบ่ออก ก็ความจำมีอยู่นี่ นี่มันสิอ่านออก มันก็ท่องสวดมนต์ได้เบิดตั๊ว มันจำได้ ท่องนำหมู่มันก็ท่องได้เบิดตั๊ว อย่าฟ้าวนอนเด้อ ฝ่ามือเด้ นี่คนหลายปานนี้ อดเอาเด้ จักหน่อยพ่อมึงถืกด่าเด้ ลูกบักห่านี่เด้ นั่นแหละ เป็นที่มาของคำว่าอุลลัมพนสูตร ว่าโดยพระสูตรพระศาสดาตรัสเว้าเทศน์ เรื่องว่าพระโมคคัลลาช่วยมารดาพ้นนรก ที่มามัน บางภพ เพิ่นระลึกถึงอายุขัยของเพิ่นเอง หมายถึงเพิ่นสิเข้าสู่ปรินิพพานแล้ว พระโมคคัลลาระลึกเบิ่งแล้ว แต่ว่ายังอันใดน้อที่บ่อาจสามารถ ที่เฮาบ่ทันได้ทำหน้าที่เต็มที่ ระลึกไประลึกไปก็ไปเห็นแม่ตกนรก แม่ในภพชาติพุ้น แต่สมัยพุทธเจ้าอโนมทัสสีพุ้น ยังตกนรกอยู่ พวกเจ้าคิดเบิ่งดูมันโดนขนาดใด นั่นแหละ แม่อีกภพชาติหนึ่งอยู่ในคูตนรก กินของมูดของคูดของเน่า แม่อีกชาติหนึ่งอยู่ในโลลวนรก นรกเย็น เย็นจนแตก เย็นจนแตก คือน้ำแข็งแตกออกตาย เจ็บปวดคือหยังนี่ นั่นแหละ จั่งซั้นแหล้ว พระสารีบุตรก็คือกันเด้ พระภิกษุ 30 รูป เดินทางมา ว่าสิเข้ามากราบพระพุทธเจ้า พอดีไปเห็นแม่พระสารีบุตร อยู่ในระหว่างแม่น้ำโรหินี เขาเจ้าข้ามมาแล้ว เปรตนางนั้น ตนนั้น เขาไปกราบไหว้หมู่พระภิกษุ 30 องค์นั้น บอกว่า พระคุณเจ้า ฮู้จักลูกผู้ข้า เอ้ย ฮู้จักแม่ เอ้ย ฮู้จักลูกผู้ข้าบ่ ว่าซั่น ลูกผู้ข้าชื่อว่าสารีบุตร ว่าซั่น อ้าว นางสาลีบ่ทันได้ตายเด้ ภิกษุเหล่านั้นว่า บ่แม่นอัตภาพนี้ อัตภาพที่ห้า ว่านั้น หมายถึงว่าเป็นแม่ในชาติที่ห้านี่ ไล่ขึ้นหลังไป ชาติที่ห้า หิว อยากให้ลูกซอยเฮ็ดจั่งใด ซั่น อ้าว ตอนนี้หิวแม่นบ่ นอนลง เปรตใหญ่ตัวนั้น สูง 80 ศอก ร่างกายต้องรับความเจ็บปวดแสบร้อนอย่างหนัก เพราะว่ากรรมเจ้าของเฮ็ดไว้นั่นแหละ พระนั่นก็เอาบาตรไปตักเอาน้ำนำ น้ำข้าง น้ำแม่น้ำ มาเทใส่ปาก เบิด 30 บาท ถามว่าอิ่มหรือยัง อย่าว่าแต่อิ่มเลย พระคุณเจ้า ล่วงลำคอลงไปแม้เพียงแค่หยาดฝนเดียวก็บ่มี ว่าซั่น เพิ่นก็ยังความสลดใจ แล้วเพิ่นก็ไป ไปฮอดไปเห็นเขา พระสารีบุตรก็บอก มารดาของท่าน ในอัตภาพที่เท่านั้นเท่านั้น เป็นเปรตอยู่ข้างแม่น้ำโรหิณี จั่งซั่นแล้ว เพิ่นก็มีฤทธิ์คือกันเด้ล่ะ เพิ่นก็ลิ้วไปโดยฤทธิ์ของเพิ่นเอง ไปเบิ่งก็ พอแต่แม่ที่เป็นเปรตเห็นลูกก็ดีใจฮ้องไห้ ว่าแม่หิวอดอยากเหลือเกิน จั่งซั่นจั่งซี้ เว้าอดีตเจ้าของให้ฟัง ว่าเคยทำบาปทำกรรมทำเวรมาแบบใด หิวนั่น พระสารีบุตรก็เอาบาตรนั่นแหละไปตักน้ำ ตักด้วยฤทธิ์ซั่นเด้ บาตรนี่ตักน้ำมาเทใส่ เทใส่ เทใส่ บ่อิ่ม อิ่มจั่งใดมันบ่ล่วงลงคอเลย นั่นแหละกรรม มันบีบไว้บ่ให้กิน เคยไปตัด เคยไปเฮ็ดผู้ใดจั่งใดไว้จั่งใดก็ซ่าง ตัวเองได้รับเบิด แม่อีกชาติหนึ่งก็เป็นเปรตคือกัน ในชาติอัตภาพที่เท่าใดล่ะ ที่เจ็ด ได้เกิดกับพระพุทธเจ้าองค์ใดองค์หนึ่งนั่นแหละ เพิ่นเคยเกิดเป็นลูกพระพุทธเจ้า พระสารีบุตรนี่ เป็นเศรษฐี พ่อเพิ่นหมายถึงพุทธเจ้าสมัยเชกี เคยทำบุญทำทาน ให้ทานกับหมู่ภิกษุสงฆ์ ยาจก บริโภค คนขอทาน ตลอดคนเดินทางไกล ช่วยเหลือคนเจ็บคนไข้คนป่วย เบิด เพิ่นก็ซึมซาบเอานิสัยมาแต่นั้น แต่ว่าแม่นั่น แม่นี่ เมียพ่อเพิ่นนั่นแหละ เสแสร้งแกล้งทำไปนำ จิตใจบ่ได้มีเมตตา จิตใจบ่ได้ให้ทาน มื้อหนึ่งมีการไปค้าขายต่างเมือง ผู้ผัวก็บอกเมียไว้ ข้อยเฮ็ดแนวใดให้เจ้าเฮ็ดแนวนั้นเด้อ อย่าลืมให้ทานกับพวกภิกษุสามเณร สมณะชีพราหมณ์ฤาษีทั้งหลาย ตลอดทั้งคนเดินทางไกล มันก็รับปาก จ้า จ้า ตั้งแต่มันแถลงว่าซื่อๆ ซั่นแหล้ว พระสารีบุตรตอนนั้นยังกำลังเป็นหนุ่ม 15 16 ปีประมาณนี้ พอตอนพ่อไปค้าต่างแดน แม่นั่นเลิกล้มการให้ทานทั้งเบิดเลย แล้วก็ด่าทอหมู่ภิกษุสงฆ์ทั้งหลาย พวกสมณะหัวโล้นกินฟรี สูนี่เวียกงานการบ่สร้าง หาขอคนอื่นกิน เสือกกินดีกว่าคนอื่นอีก ทั้งๆ ที่งานบ่ทำ สูไปหากินขี้มูกน้ำลาย พวกสมองหมา สูไปหากินสมองหมา พวกบ่ฮู้จักการงาน ไปหากินขี้ ไปหากินขี้มูก ไปหากินน้ำลาย นี่ไล่ เห็นบ่ นั่นแหละ พวกคนทุกข์คนยากมาขอก็บ่ได้ให้ทานคือเก่า ไล่เขาเว้าแบบเดียวกัน ดูถูก ถ่มน้ำลาย ถุยน้ำลายใส่เขาอีก มันธรรมดาบ่ แหละ ก่อนผัวสิเดินทางมาพอดี นางป่วยเป็นโรคลมตาย ตายแล้วก็ตกนรก ตกนรกแล้วจั่งขึ้นมาเป็นเปรตเด้นี่ บ่ได้เป็นง่ายๆ เด้ ต้องตกนรกซะก่อน จั่งซั่นล่ะ จั่งมาเป็นเปรต เปรตชนิดที่ลึกๆ ซ้ำเด้ เปรตที่มีร่างกายใหญ่ ร่างกายสูง เป็นชนิดที่สองที่สามไปพุ้นเด้ หรือที่หนึ่งพุ้นล่ะ พวก 88 ศอกเป็นชนิดที่หนึ่ง พวก 80 ศอกถึงลดลงมา ลดลงมา ลดลงมา จนเหลือเปรตธรรมดา เปรตธรรมดาพวกปรัจจตูชีวีเปรต อาศัยอาหาร อาศัยเครื่องอยู่จากญาติทำบุญให้เด้ นั่นแหละ มีตัวอย่าง อันนี้เว้าที่มาของคำว่าอุลลัมปนสูตร ที่มาของพระโมคคัลลาช่วยมารดาพ้นนรก หรือพระสารีบุตรช่วยมารดาพ้นนรก นี่มาเว้าที่มา อยู่ในพระสูตรด้วย อุลลัมปนสูตร พวกเจ้าพากันค้นหาเอาในพระไตรปิฎก พระไตรปิฎกยังละเอียด ถ้ามันมีในยูทูบมันบ่ละเอียดดอก เขาสรุปมาแล้ว ไตรปิฎกเด้อละเอียดกว่า แล้วก็บุพพกัณหสูตร นี่เว้าเรื่องของพระสารีบุตร นี่เว้าครั้งที่สอง หมายถึงพระเจ้าแสดงเอง ครั้งที่สาม ต่อเนื่องจากเปรตวัตถุ นี่เรียกว่ากัณฑ์ที่สาม จากบน ว่ากัณฑ์ที่สี่ก็มี ลืมละ หยังละ อยู่ในเปรตวัตถุนั่นแหละ มันสิต่อเนื่องกันเอาเอง ไปหาค้นเอาเอง นั่นแหละ ที่มา แถวนี้ เว้าย้อนกลับไปเรื่องของพระโมคคัลลา พระโมคคัลลากับแม่ในชาติหนึ่งก็เคยเกิด แต่ว่าพระโมคคัลลาเป็นคนมีศรัทธาในพุทธศาสนา กับพุทธเจ้าองค์หนึ่ง ได้ยินได้ฟังธรรมแล้วเกิดความศรัทธา ตั้งมั่นปรารถนาความเป็นพระสาวก อยากเป็นแบบนี้คือพระเจ้า คือพระภิกษุองค์นี้เด้ ก็ปรารถนา กับพระสารีบุตรก็เกิดนำกันตลอด ก็เลยไปชวนหมู่ชวนพวก แต่ว่าพยายามชักจูงชักนำแม่นั่นให้เข้าวัด ให้ฟังธรรม เว้าแนวใดก็ซ่าง ด่าแต่พระพุทธเจ้าคือเก่า บ่จักแนวสิเฮ็ดแล้ว มันก็เลยเอาแบบไม้ไผ่ ด้ามไม้ไผ่มาเขียน เขียนคำว่านะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เขียนรอบไม้ไผ่ไว้ เพื่ออยากให้แม่อ่าน เพื่ออยากให้แม่จำ ผูกไว้หน้าประตูทางออกห้องนอน เขียนแล้วก็ผูกหย่อนลงมา พอดีลอดไปลอดมาได้ มื้อหนึ่งเพิ่นไปฟ้าวจั่งใดแล้ว หัวไปตำกระบอกไม้ไผ่ บั้งนะโมนั่นน่ะ โมโห ดึงบั้งนะโมลงมา นะโมตัสสะ ภะคะวะโต นั่นแหละ ดึงลงมาแล้ว บั้งนะโม หูขี้หูดาก เอามาแกล้งดากเลยบัดนี้ ถูดากเข้าไปทั้งมาทั้งสูง ตืบๆ บั้งนะโมแล้วฟาดใส่หลุมส้วม พอดีเพิ่นไปเข้าห้องน้ำ เพิ่นไปขี้ใส่อีก ธรรมดาบ่ ตายจาก โอ้ องค์ผู้นี้บ่แม่นอยู่สมัยพระพุทธเจ้าปทุมมุตตระพุ้นว่า โอ้ มันบ่ธรรมดาเด้ เป็นอสงไขยเด้นี่ อันตกอยู่เดี๋ยวนี้ กว่าสิได้มาเป็นเปรตอันนี้ ยังมาบ่แม่นเป็นเปรต ยังนั่นเอา คือแต่ว่าเป็นภูตนรก นรกฐาน นรกส้วม เรื่องภูตะ คูถนะ มูตรคูถนั่นแหละ แล้วไกลขนาดนี้ เจ้าพ่อปทุมล่ะเด้อ แล้วจั่งซั้นแล้ว แต่เฮ็ดผิดไปแล้ว ตกนรกแล้ว นรกตัวหนักสุด ด้วยความประมาทพระพุทธเจ้า เบาลงเด้ อันภูตนรกนี่เบาแล้วเด้นี่ มาตัวเบาแล้วเด้นี่ พระโมคคัลลาเพิ่นส่งญาณของเพิ่นไปหา ไปเบิ่ง ก็นำไปซอยแม่ สิพยายามเอาแม่ออกจากนรกหลุมมูตรหลุมคูถอันนี้ แม่ก็บอกว่า ลูกเอ้ย พอดีแหละนี่ ยังจื่อได้เสยอยู่ บ่ธรรมดาเด้ นี่บุญคุณแม่ก็ว่า ยังจื่อลูกได้เด้ แม่อยู่สุขสบายดีแล้ว ลงมาอยู่กับแม่ซะปะ ลูกสิไปซอยไปจากนรกเด้ มันก็ยังความสลดใจที่ซอยนั้นก็ซอยบ่ได้แล้ว ความเห็นมันผิดแล้ว นั่นแหละ นี่อีกแม่อีกชาติหนึ่ง ส่วนแม่พระสารีบุตรก็ยังว่ามา เห็นแต่แม่พระโมคคัลลาอีกชาติหนึ่ง เคยร่วมกันไปเผากุฏิพระปัจเจก ตกอยู่ในมหาอเวจีก็คักเด้อนั่นก็เลย เป็นอสงไขยเลย เคยชักจูงชักชวนคนอื่นพร้อม ตัวเองเป็นต้นคิด พระปัจเจกเพิ่นก็อยู่หัวนา เอาง่ายๆ ว่าอยู่ป่าหัวนา แต่ว่าทางคนเดินทางสิผ่านนาเพิ่นไป เพิ่นบ่พอใจไปไล่พระปัจเจกหนีแล้ว เพิ่นก็บ่หนี เฮ็ดจั่งใดก็บ่หนี ก็เอาไฟไปเผากุฏิพระปัจเจก นั่นแหละ ด้วยบุพกรรมอันนั้นเอง เฮ็ดให้ตกนรกอยู่จั่งซั้น มหาอเวจีเด้ ยังไหม้อยู่จั่งซั้นนะ แล้วเพิ่นจั่งไปด้วยกำลังของเพิ่นเอง ด้วยฤทธิ์ด้วยเดชของเพิ่นเอง ลงไปก็ดับไฟนรก ดับเบิดในหลุมนรกนั่นซะก่อน แล้วพยายามดึงเอาจิตวิญญาณของแม่ขึ้น ดึงจั่งใด แค่สิพ้นจากขอบปากหลุม เบาเทียบเอา หลุดมือคือเก่า หลุดมือออกคือเก่า สองเทื่อสามเทื่อ บ่อาจสามารถ จนถึงที่สุดพระพุทธเจ้าได้ทรงพยานไป บอกโมคคัลลา เธอไม่อาจสามารถทำได้ด้วยกำลังฤทธิ์แห่งเธอ กำลังของเธอแต่เพียงผู้เดียวบ่อาจสามารถเฮ็ดได้แบบนั้น จงกลับมา นั่นแหละ จึงกลับมา จึงกลับมา เดี๋ยวเว้าอีกผู้หนึ่ง แม้กระทั่งแม่ในปัจจุบันชาติเพิ่น นางพระมณีโมคคัลลี แม่พระโมคคัลลานี่ โมคคัลลีพระมณีเด้อ ที่จริงก็คือ พระโมคคัลลาบ่ได้ชื่อว่าโมคคัลลาเด้ พระพุทธเจ้าเอิ้นซื่อ เอิ้นว่าลูกนางนั่น ลูกนางนี่ ลูกอีนั่น ลูกอีนี่นะ แต่บ้านเฮาเว้า เห็นบ่ล่ะ จั่งซั้นแหละ พวกเฮาไปปีนเกลียวนำเพิ่นซื่อ ว่าพระโมคคัลลาโลด ว่าพระสารีบุตรโลด เพิ่นบ่ได้ชื่อว่าจั่งซั้น เพิ่นชื่อว่าโกลิตะ พระโมคคัลลา พระสารีบุตรชื่อว่าอุปติสสะ คนละอันกันเด้อ แล้วคนละอันกันอยู่ พระพุทธเจ้า แม่เพิ่นป่วยในชาตินี้แหละ แม่ชาตินี้ นางโมคคัลลีพระมณี แม่ป่วย เลยไปดูแลแม่ จักป่วยจริงป่วยปลอม เสแสร้งแกล้งมารยา ว่ามีลูกผู้เดียว คนเฒ่า เสแสร้งเข่งมายา อยากให้ลูกมาเอาใจ จักทำท่า เวลาลูกไปป้อนข้าว ยิ้มหัวกินข้าว แต่ว่าพระโมคคัลลาน์มองทะลุลงไปในใจ เห็นแม่น่ะกำลังกินถ่านไฟอย่างใหญ่เลยล่ะ นั่นคือความเสแสร้ง เห็นบ่ บ่ได้เป็นเรื่องจริง บ่ได้ป่วยจริง แล้วก็ในชีวิตจริงของนางพระโมคคัลลีนี่ มักกลั่นแกล้ง อิจฉาริษยา ริดรอนผู้นั้นผู้นี้ ดูถูก แล้วก็บ่ได้ศรัทธาในพุทธศาสนา ด่าฮอดพระพุทธเจ้าโคดมนี่ เดี๋ยวนี้ก็ว่าเอาลูกเพิ่นไปบวช ว่าหลอกว่าลวง เห็นบ่นี่ พระโมคคัลลาเพิ่นเห็นด้วยบุพกรรม ตายตอนนี้ลงมหาอเวจีแน่นอน นั่นแหละ นี่อีกเรื่องหนึ่งในชาติปัจจุบันของเพิ่น พุทธเจ้าบอกให้กลับมา พระสารีบุตรก็กลับมาเหมือนกัน พระสารีบุตรก็ซอยแม่ในสอง ถ้าว่าในธรรมบทมันมีอยู่สองแม่ แม่เพิ่นนั่นน่ะ นั่นแหละ พุทธเจ้ามาบอกโมคคัลลาให้กลับมาซะ ฟังว่าด้วยกำลังของเธอเองบ่อาจสามารถสิทำสิ่งใดได้ ฉะนั้นเธอจะต้องเตรียมการอาหารคาวหวานอย่างละ 100 ก็ว่าไป ก็สิได้ตัว เพราะอุปัฏฐากเพิ่นใหญ่ก็ดอกเนาะ ทั้งพระสารีบุตรน่ะก็ฟังนำกันนั่นแหละ ในวันมหาปวารณาจุติจิตแห่งพระพุทธเจ้า 15 ค่ำเดือน 7 มหาปวารณานี่หมายถึงพระพุทธเจ้าปวารณาตนเอง เพื่อที่จะมาเปิด หมายถึงเอาวิชชามาเปิดให้ดวงตาของโลกได้เกิดขึ้น หมายวิชชาทางนี้แหละ หรือเอิ้นว่ามหาปวารณาจุติจิตแห่งพระโพธิสัตว์เจ้าสู่พระครรภ์ของพุทธมารดา ในวันนั้นเธอต้องอาศัยกำลังของพุทธาธิษฐาน หรือพุทธบารมี ตลอดทั้งกำลังของหมู่สงฆ์เท่านั้น จึงจะสามารถช่วยมารดาของเธอให้พ้นจากนรกได้ นั่นแหละ ในวัน 15 ค่ำเดือน 7 ดูก่อนโมคคัลลานี่ เธอจงเตรียมอาหารคาวหวานอย่างละ 100 ตลอดทั้งบริขารต่างๆ หรือปัจจัยทั้งสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และเครื่องอำนวยความสะดวกใดๆ เท่าที่หาได้ จงเตรียมกันเอาไว้เถิด แล้วนิมนต์พระมาในทิศทั้ง 10 หมายถึงมาในที่ต่างๆ คำว่าทิศทั้ง 10 ก็ดี ต้องอาศัยกำลังของหมู่สงฆ์เท่านั้นที่จะส่งอุทิศส่วนบุญส่วนกุศลของเธอนี่ ช่วยมารดาของเธอพ้นออกจากนรกนี้ได้ และบ่ได้แม่นแค่ชาตินี้ชาติเดียวเลย ถ้าเธอช่วยแล้ว มารดาของเธอนี่จะพ้นในเจ็ดชั่วโคตร หมายถึงเจ็ดชาติ นั่นแหละ หมายถึงเจ็ดชาติ พอแต่ได้คำแนะนำจังซั่นแล้ว เพราะว่ามันก็ใกล้มื้อแล้ว เข้าใจบ่ล่ะ ใกล้มื้อ 15 ค่ำเดือน 7 แล้ว ในอาทิตย์หนึ่งๆ นั่นแหละ ในอาทิตย์หนึ่งน่ะมันใกล้แล้ว เพิ่นก็เลยไปหาปวารณาเพิ่น ปวารณาคือผู้ที่อุทิศตนว่า ถ้าพระคุณเจ้าต้องการหยังให้บอกข้าน้อยเด้อนะ นั่นแหละ มันมีแต่เศรษฐีตั้งเก้าคนพุ้นเนาะ อุปัฏฐากแหม นางวิสาขาแหน่ พระเจ้าปัสเสนแหน่ พระเจ้าพิมพิสารแหน่ พระเจ้าอุเทนแหน่ โอ้ย หลายกะด้อ หลายพระเจ้ากะด้อ ตลอดทั้งเศรษฐีทั้งเก้าองค์นี่ นั่นแหละ นางเขมาแหน่ นั่นแหละ อนาถปิณฑิกะเศรษฐีแหน่ พุ้นน่ะ เอาปานใดเด้ แล้วเพิ่นเลย พระเจ้าพิมพิสารเป็นผู้สร้างกุฏิสี่หลังให้พระโมคคัลลา พระเจ้าปเสนเป็นผู้สร้างกุฏิสี่หลังให้พระสารีบุตร ส่วนนางต่างๆ ก็นำอาหารคาวหวานต่างๆ ตลอดทั้งเครื่องใช้ เครื่องใช้เครื่องสอยทุกอย่างแหละ เครื่องอำนวยความสะดวกอิหยังต่างๆ ถวายแก่พระโมคคัลลาและพระสารีบุตร เพราะว่าเพิ่นเป็นต้นแรกในการกระทำนี้ นั่นแหละ เมื่อถึงวันนั้นแล้วบัดนี้ เมื่อถึงวัน 15 ค่ำเดือน 7 นะ ตอนนั้นพระพุทธเจ้าบ่ทันตายเนาะ ก็ยังมีอยู่ มีชีวิตอยู่ เพิ่นก็น้อมถวายกุฏิสี่หลังนี่ ของพระโมคคัลลาสี่ พระสารีบุตรสี่นี่ แด่หมู่สงฆ์ ขอภิกษุสงฆ์จงรับ ภิกษุสงฆ์ก็สาธุ คือรับแล้ว บ่หาแต่ย่างไปจับ เข้าใจบ่ บ่ได้ย่างไปจับ บ่ได้เอาด้ายฝ้ายผูกยาวๆ มาคือคนซุมื้อนี้เด้ นั่นแหล้ว กุฏิวิหารนี้ได้เป็นของข้าพเจ้าแล้ว ข้าพเจ้าขอถวายต่อหมู่สงฆ์ นี่เห็นบ่ล่ะ ขอภิกษุสงฆ์จงรับ นี่เพิ่นก็สาธุซื่อๆ นี่ล่ะ แล้วแล้ว ตลอดทั้งอาหารและข้าวหวาน ถวายแด่หมู่ภิกษุสงฆ์ มีพุทธเจ้าเป็นประธานตอนนั้น ต่อมาก็คือ พุทธเจ้าแสดงธรรม แสดงด้วยอนุปุพพิกถา คำว่าอนุปุพพิกถา แสดงธรรมโดยลำดับจากน้อยไปหามาก โดยเรื่องของทาน อานิสงส์แห่งทาน เรื่องของศีล อานิสงส์แห่งศีล แล้วก็เรื่องของภาวนา อานิสงส์ของภาวนา แล้วก็เรื่องของปัญญา ว่าด้วยอริยสัจสี่ ปฏิจจสมุปบาท นี่แหละเป็นที่มาที่พวกเฮาสิเฮ็ดในมื้ออื่น ในมื้ออื่น พระเจ้าแสดงธรรม บัดนี้พวกเฮาก็อาศัยเป็นกระบอกเสียงแทนพระพุทธเจ้าเอา ทุกคนสวดได้ก็สวดไปนำกันเลย บ่ว่าพระ บ่ว่าคน สวดนำกัน ตั้งใจไผตั้งใจมัน ผู้สวดบ่ได้ก็นั่งนิ่งๆ หมู่พระเพิ่นทรงให้ดอก นั่งนิ่งๆ ตั้งใจ ผู้ทรงฌานได้หั่นดี เอาแค่ปฐมฌาน สวดพร้อมปฐมฌานพร้อม คำว่าปฐมฌาน มีอาการปีติเกิดขึ้น แต่ความคิดของเฮาใส่ใจอยู่กับคำสวด เข้าใจบ่ จั่งเฮาสิสวดไอ้ธรรมจักรจั่งซี้ เอวัมเม สุตัง เอกัง สมยัง ภควา นี่ ปากเฮาก็ว่าเบิ่งกับหนังสือไป แต่ว่าพออาการปีติเกิด นี่มีผลมาก สิ่งเหล่านี้ ผู้เฮ็ดบ่ได้ก็บ่ต้องตกใจ เข้าใจบ่ล่ะ ได้คือเก่า มันไปคือเก่า เพราะว่าอาศัยกำลังของหมู่ภิกษุสงฆ์จำนวนมาก สงฆ์มาในทิศทั้ง 10 นั่นแหละ คือภิกษุสงฆ์เฮาก็มีมากอยู่แล้ว ซั่นล่ะ เป็นร้อยพุ้น บ่ทันมาเบิดเด้นี่ นั่นแหละ ผู้ว่าบ่ได้ ย้านพ่อแม่บ่ได้เด้ กูสวดบ่ได้ ได้คือเก่าเด้อ ได้เหมือนเดิม นั่นแหละ เริ่มตัวแรก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย คำว่าที่อยู่อาศัย เงินที่ทุกๆ คนรวมเข้ามา บาทหนึ่งก็ช่าง สร้างกุฏิวิหาร ศาลา ศาลา โรงครัว ห้องนงห้องน้ำ กุฏิหมู่พระภิกษุทั้งหลาย แม่นเบิด ตลอดทั้งสร้างถนนหนทาง ปลูกต้นไม้ ซื้อดิน ขุดบ่อน้ำ สร้างถนน แม่นเบิดเด้อ บ่ต้องตกใจว่าสิบ่ได้ บ่ต้องตกใจ ได้คือเก่า เพราะว่าเฮาอาศัยกำลังภิกษุ นะ นั่นแหละ ว่าหลายๆ คนว่า โอ้ กูบ่ได้สร้างนั่นสร้างนี่ บาทหนึ่งก็สร้าง หลวงพ่อไปสร้างให้เบิด จักว่าล่ะ คนละบาท ล้านคนก็ล้านบาททั้งตัว แม่นบ่ล่ะ แล้วเวลาทานก็เน้นย้ำอยู่เสมอว่า อย่าขอ อย่าหวังผลแห่งทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น ต้องได้แปลอีกเด้นี่ จึงสิเข้าใจเนาะ อยากได้นั่น อยากได้นี่นั่นแหละ นั่นแหละ ทานเนี่ยมันขาดออกจากความเห็นแก่ตัวของตนเอง จะไปเป็นเจ้าของทาน ยังสิไปหวังกินผลทานของอยู่ บ่จักมันทุกข์บ่ พวกเจ้าไปเกิดเป็นหยังก็ซ่าง ทุกข์คือเก่าตั๊ว มันได้ตามนั้นก็ดีเนาะ ส่วนมากมันบ่ได้ดอก ขอนั่นขอนี่นะ บ่ได้เลยล่ะ เพราะว่าแต่ส่วนมาก 100 ล้านเปอร์เซ็นต์ ขาดเบิด บ่ได้ แล้วอุทิศบุญให้พ่อให้แม่มันสิได้บ่ ตัวเองเอาของเจ้าของไปแลกก่อนล่ะ เห็นแก่ตัวอยู่ไหม แต่ว่าสิอุทิศให้พ่อให้แม่ ให้ปู่ย่าตายาย หรือว่าบุคคลที่เฮาอุทิศหา แต่ว่าเจ้าของกันไปแลกทรัพย์สมบัติเงินทองล่ะ ให้ร่ำให้รวย ให้มีอายุยืน บ่ให้เจ็บให้ปวดให้ป่วย บุญรักษาเทวดาคุ้มครอง บางคนก็ขอเกิดไปเป็นผัวเป็นเมียกันอีก เกิดไปเป็นลูกกันอีก เกิดไปเป็นหลานกันอีก สาธุเด้อ บ่ได้สาธุเป็นลูกแม่เด้อ ลูกพ่อเด้อ อยู่พอส่ำนั้นบ่ แน่ เบิ่งเรื่องนั้นล่ะ จั่งซั่นแหละ เอิ้นว่ายังไปหวังผล ยังอยากเป็นอยู่ จักบ่ อยากเป็นลูกเป็นหลานกันอีก คือจั่งหลานตายผู้ใดจั่งซี้ก็ เป็นหลานย่าอีกเด้อ หลานแม่อีกเด้อ แม่นว่าซั่น ลูกแม่อีกเด้อ ว่าไป จั่งซั่นแล้ว บัดนี้สิอุทิศบุญไปได้ติ ขอล่ะ บ่ไปเด้ ตัณหาคือยางเหนียว มันดึงข้างหลังเอาไว้แล้ว ผูกไว้กับใจของเจ้าของเองนี่ พอแฮงแล้ว ในความรู้สึกนี่แล้ว มันบ่ขาด แล้ว ถึงว่าทานบ่ให้หวังผล เนี่ย พูดถึงคนตะกี้ ถ้าว่าฟังหลวงพ่ออันนี้เว้าเนี่ย บ่เข้าใจดอกนา แม่นบ่ ตะกี้ บัดนี้พวกนั้นมีแต่สอนขอเอาเด้อ อยากได้หยัง ขอหาแม่มึงบ่ มันจั่งใดสิได้ มีแต่ทำงานเอาตั๊ว แม่นบ่ล่ะ พอด่าเราเด้ มันก็อยากได้คือกัน ดีๆ มันเฮ็ดคอรอคาแล ไปขายให้พวกเจ้าเนาะ เอานี่ ไปอธิษฐานเอาเด้อ บูชาเท่านั้น บูชาเท่านี้ แต่ของก็อยากได้ มันสิอยากให้ผู้ใดอื่นได้ลื่นกว่าเจ้าของ ก็เฮ็ดเอาเองตั๊ว มันบ่ได้ มันบ่แม่น แต่มันได้มันก็ทับเจ้าของตายเบิดแล้วล่ะ ไผก็ดี บ่มาอยู่โลกซุมื้อนี้ดอก ที่ขอมานี่มันลืมล่ะ มันหลายโพดเนาะ นั่นแหละ แต่ว่าเฮาเน้นย้ำตอกย้ำลงไป ให้ทดแทนคุณมารดาบิดาเด้อ ให้มันถึง ให้มันได้จริงๆ ที่พวกเฮาเคยทำบุญทำทานนั่นนี่ แจกข้าวหาพ่อหาแม่ปู่ย่าตายายแต่กี้มันบ่ได้ พู้นมันเริ่มเมาตั้งมื้อไปเอิ้นคนมางานพุ้นมาล่ะ เริ่มเถียงกันตั้งแต่ออกเงินพุ้น ลูกกับลูกก็ดี แต่แม่นเด็กกับพ่อแม่ ผู้นั้นมีลูกอยู่ 10 คน เถียงกันอยู่ว่าซั่น มึงได้มูลหลายกว่ากู มึงได้ แต่ว่าปันงัวปันควาย มึงได้ควายลูกติด ว่าเด้เนาะ กูได้ทีเดียว สว่ากูสิได้ เถียงกัน ย้านเจ้าของออกเงินหลาย มึงได้มูลหลายกว่ากู มึงได้เฮือน กูได้แต่สวน กูไปถางเอา ถางกะซ่างแล้ว มึงได้หลายกว่าคือเก่า แหน่ เอากันอยู่หั่นเลย เริ่มต้นแรกแล้วพุ้น พุ้นละ ส่วนสิตกลงกันได้ เอ้า มื้อเท่านั้นค่ำเท่านี้ค่ำ จั่งเฮ็ดบุญเนาะ เริ่มหาเหล้าหาหยังมาแจกยายกันกินแล้วบัดนี้ เอาหยังนั่นนี่เฮา เอาควายสองโต หมูมาตื่มเอาเนาะ ย้านบ่พอคนกินแหน่ เนี่ย บางทีจิตคิดฆ่าแล้ว มันเมาแต่ทีแรกแล้วล่ะ แต่เหล้าทีแรกแล้ว เดี๋ยวนี้ยังจ้างหนังจ้างหมอลำมาใส่อีกได้บัดนี้เนาะ รื่นเริงบันเทิงต่อไปอีก มันสิไปได้เป็นบุญมาทางใด เพราะคนบ่เข้าใจคำว่าบุญ บุญคือความสงบเย็น บุญอันเกิดจากการให้ทาน ต้องไม่หวังผลแห่งทาน บ่มีจิตผูกพันในผลแห่งทาน บ่อยากได้หยัง บ่อยากเป็นหยังแหม มันก็สงบภายในใจ ภายในความคิด เกิดความรู้สึกโล่งๆ โปร่งๆ ตั๊ว อันนี้บ่ได้สงบแล้ว เร่าร้อนและกังวลในความอยากได้และอยากเป็น คิดเอาอยู่ซั่น ทานไปทานมา มันบ่ได้จักเทื่อหลาย โอ้ กูเฮ็ดบุญมาหลายแม่งแล้ว บ่เฮ็ดหวังสิได้หยังเด้ จั่งซั่นแล้ว อันนี้ นั่นแหละ ต้องมาฟังแบบนี้เด้อ จั่งเข้าใจ ความรู้สึกเจ้าของแท้ๆ ยังบ่รู้คนนั้นเนาะ ความคิดเจ้าของ ความรู้สึกเจ้าของ ยังบ่รู้ตัวเอง แล้วจั่งมีผู้บอกผู้สอนแบบนี้ มันจั่งสิเข้าใจ น้อมเข้ามาเบิ่งดู ไผก็ดี ที่เฮ็ดมา เคยผ่านมา แบบนั้นบ่ ล้านเปอร์เซ็นต์บวกล้านเปอร์เซ็นต์อีก คูณเลยก็ได้ ทำนายถืกเบิดอยู่นี่ เนาะ เห็นบ่ พ่อใหญ่อันนี้ก็ได้ เจ้าเฮ็ดแบบนั้นแม่นบ่ ล้านเปอร์เซ็นต์ จั่งซั่นแล้ว นั่นแหละ แต่ละคน บาดนี้เฮาให้ตั้งใจในการทำทานอุทิศถึงมารดาบิดา เพราะสิ่งที่หายากในอันดับที่ห้า ที่หนึ่งคือพุทธเจ้าเกิด ที่สองผู้ปฏิบัติธรรม ผู้นำธรรมพุทธเจ้าออกมาแสดงจั่งซี้ อันที่ห้าก็คือบุคคลผู้มีความกตัญญู นั่นแหละ จั่งว่าให้พากันตั้งใจว่า เฮามีปัจจัยทั้งสี่ อาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก หลายๆ อย่างที่ว่ามา หลายๆ อย่างนั่นแหละ สิพาว่าดอก แต่ก่อนตั้งแต่เฮาทานมา มันบ่มีผล บ่ได้อานิสงส์หยัง มีแต่ความโลภขวางตัวเองเบิด ต่อมาก็คือสิว่า สิเป็นผู้พาว่าซะก่อนทีแรก ขอผลทานบุญกุศลกรรมดี ผลทานคือทานที่เฮาเฮ็ดไว้แล้ว ตะกี้มันบ่มีผล มันบ่ได้อานิสงส์ พวกเจ้าไปแลกของเบิดแล้ว แลกรวย แลกอายุยืน แลกบ่ป่วย แลกชนะ แลกให้อยากได้นั่นอยากเป็นนี่ เห็นบ่ล่ะ ซั่นตั๊ว บัดมันเลยบ่มีผลหยัง บ่ได้อานิสงส์ แต่ว่ามันบ่หายไปไหน เป็นของเฮาเหมือนเดิม แต่ว่ามันบ่แผ่กระจายออก เข้าใจบ่ล่ะ จึงบอกว่าผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตนี่ จนถึงปัจจุบันขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้าที่มีมาแล้วในอดีตจนถึงปัจจุบันชาตินี้ทั้งหมด ขอมารดาและบิดานี่จงรับส่วนบุญและจงมีความสุขเถิด สาธุ สิพาเว้าอันนี้ เข้าใจบ่ล่ะ แต่ว่าอันสิเว้าไปก่อนนั่นก็ส่วนหนึ่งต่างหาก หลวงพ่อสิเว้าไปก่อน เบิกทางไปก่อน แม่นผู้ใดสิเว้าทันบ่ทันก็ซ่าง แต่ในความตั้งใจของเฮามันมีไว้แล้ว แต่มื้อวานนี้ เข้าใจบ่ล่ะ มันไปคือเก่า คนที่ได้รับคนแรกเลยคือมารดาบิดาเท่านั้น ติดจากชาตินี้ซะก่อน แต่ผู้บ่ทันได้ตายก็บ่รับ จักบ่ ผู้บ่ทันได้ตาย บ่ทันได้นับ จักบ่ นับ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด คือเจ็ดภพชาติพุ้น นับทั้งเบิด เอาเฉพาะที่ทุกข์ เอาเฉพาะที่อยู่ในอันนรก เปรต แม้กระทั่งเดรัจฉาน เดรัจฉานมันเกิดเป็นหมาอยู่ก็ซ่าง ควายอยู่ก็ตาม กบ เขียด ปลาอยู่ก็ตาม เขาสิเสียชีวิตในมื้อนั้น หลังจากเฮาอุทิศไป เสียชีวิตจั่งขึ้น จั่งหลับ หลับแล้วจั่งขึ้นไปสู่สุคติ คือสวรรค์เป็นต้น อันนี้ก็ขึ้นอยู่กับเวรกรรมของเขานำว่าจะสวรรค์ชั้นสูงหรือชั้นต่ำ ก็เรื่องของเขาต่างหาก แต่ว่าพ้น เข้าใจบ่ล่ะ ห้วย มันพ้นจากหม่องมันทุกข์ได้แล้วก็เอาตั๊วเนาะ นั่นแหล้ว ว่าอยากให้ทุกคนเข้าใจ เวลาพวกเขาทำทานอย่าพากันขอหลาย สิอุทิศบุญไปไส มันบ่ไป มันบ่เป็นบุญ ทานเพิ่มทุกข์ บุญเพิ่มบาป ทานแล้วเร่าร้อนกังวลในความอยากได้อยากเป็น แต่ว่าบุญเพิ่มบาป กระวนกระวาย บัดนี้ที่พวกเฮาไปเฮ็ดอัน แจกข้าวหาพ่อหาแม่น่ะ ทางภาคกลางว่าทำบุญอุทิศหานะ หรือทำบุญ 100 วันมั่ง พวกคนจีนก็ว่าอีกเหมือนกัน ถ้ามันของทานก็บ่บริสุทธิ์ ก็ไปฆ่ามาจั่งซี้เนาะ ไปมีเหล้าเข้ามาปนแล้วขาดเบิดแล้ว บ่ได้หยังนะ แถมซ้ำมีมหรสพครบงานรื่นเริงบันเทิงอีก มีตั้งแต่อารมณ์เร่าร้อนในกิเลสตัณหา มันจั่งได้สิไป ว่าให้ความสำคัญในมื้อนี้แน่ ซึ่งมันมีในพุทธประวัติอยู่แล้วเด้ แต่มันบ่มีผู้ใดพาเฮ็ด จักบ่ล่ะ มีวัดเฮาวัดเดียวนี่ในโลกตอนนี้ ในโลกตอนนี้มีวัดเฮาวัดเดียวนี่พาเฮ็ดเลย ค้นแล้วค้นอีก เพื่อสิเอาพระสูตรมายืนยัน บ่อยากให้คนมาขวางมาบาป แล้ว แต่ว่าพวกเฮาอยากฮู้ก็ไปค้นเอาเองตั๊วในพระไตรปิฎก ถ้าในโทรศัพท์มันก็เขาสรุปมาแล้ว อุลลัมพนสูตร พระโมคคัลลา ช่วยมารดาพ้นนรก เท่านั้นแหละ มันก็เว้าเอาเองของมัน สรุปเอาเองของมัน แต่ก็ยังดี ที่มีเค้ามีโครงให้เฮาพอได้รู้ จักบ่ล่ะ นั่นแหละ ไปพาเฮ็ดแบบนี้ อานิสงส์มันทั้งมีมากอยู่ดอก ในการยกจิตตัวเองให้สู่สัมมาทิฏฐิ เห็นตามความเป็นจริง จากการได้ยินได้ฟังธรรมที่เพิ่นเอาธรรมพระพุทธเจ้าออกมาแสดงเดี๋ยวนี้แหละ ให้พวกเจ้าฟัง ยกจิตขึ้นสู่ที่สูง สูงจากอบายนั่นแหละ สูงจากความเห็นผิดนั่นแหละ แล้วเฮาสิเห็นถูกต้องตามความเป็นจริง เรียกว่าสัมมาทิฏฐิ เมื่อมีสัมมาทิฏฐิแล้ว ความคิดอันอื่นมันก็เป็นของจริงของตรง คำเว้าก็เป็นตามจริงไปเองดอก และยกจิตขึ้นที่สูง สอง ยกฐานะในการเงินการงานในครอบครัวในปัจจุบันของตนเอง ยกฐานะ คนที่เฮ็ดหยังก็บ่ขึ้น เรียกว่าบ่ได้ เฮ็ดหยังก็ทุกข์ เฮ็ดหยังก็ขาดทุน หยังหลายๆ อย่างนี่แหละ เพราะเจ้าของบ่มีความกตัญญู คนบ่มีความกตัญญู คุณธรรมอย่างอื่นก็บ่มีเด้ คนที่มีความกตัญญูก็ต้องฟังธรรม จึงมีคุณธรรมอย่างอื่นเป็นเครื่องประกอบในการใช้ชีวิต นี่แหละจั่งว่าพาเฮ็ดแบบนี้ มารดาบิดาได้ขึ้นไปแล้ว เขามีกำลัง เขามีกำลัง มีฤทธิ์มีเดชเกิดขึ้น เขาจะกลับมาซอยลูกเอง แม่นสิเคยเป็นพ่อแม่ลูกกัน ห่างกันเป็นกับเป็นกันนี่ ก็จื่อได้กัน จื่อกันได้คือเก่า จักมาซอยคือเก่า คือพวกเจ้าดาวเฒ่านี่แหละเนาะ ลูกเขามีก็เจ้าของ สบายก็เจ้าของ ถ้าเขากลับมา มึงมีอันนั้นบ่ล่ะเด้ แม่นว่าพวกเจ้าเลย พวกเจ้าเคยเป็นพ่อเป็นแม่แล้วเนาะ ยังห่วงลูกคือเก่าเด้ พวกเจ้าได้ขับรถบ่ทันเป็น เขาขี่รถบักโกโก้งามๆ มาก็ยังห่วงอยู่เด้เนาะ จั่งซั้นแหล้ว นี่แหละจึงว่าบุญคุณหาประมาณบ่ได้ แล้วก็มีอานิสงส์กว้างไกล เรียกว่าหาประมาณบ่ได้นั่นแหละ จั่งว่าอานิสงส์มันมี หนึ่ง ยกจิตขึ้นสู่ความเห็นผิด ไปสู่สัมมาทิฏฐิ เป็นความเห็นถูกต้อง เรียกว่ายกจิตขึ้นสู่ที่สูง สอง ฐานะการเงินการงานของตัวเองก็จะถูกหนุนขึ้น เพราะบุญคุณของมารดาบิดากลับมาช่วยเหลือเราเหมือนเดิม คุณธรรมเฮาเริ่มมีนี่ เห็นบ่นี่ บัดนี้หาเงินหาทองบ่ได้ ก็เริ่มเป็นคนมีสติ ใช้อย่างประหยัด ใช้อย่างมีคุณค่า แต่กี้สุรุ่ยสุร่าย กินเหล้าเมายา คิดแต่ว่าเจ้าของหาได้ หาได้ มันซั่นแหละ นี่เอิ้นอานิสงส์มันมีมากอยู่ แล้วพวกเฮาเคยเฮ็ดมานี่ พวกเฮาเคยเข้าใจอยู่บ่ เคยเห็นอยู่บ่ว่าพ่อแม่ได้บุญ อันพวกเคยแจกข้าวหานี่แหม เห็นเอาเองกับตาอยู่บ่ มีตั้งแต่คิดเอาเอง ทั้งเมาทั้งเว้าเนาะ โอ้ย ดีใจ ซอยพ่อแม่กูไปสวรรค์แล้ว ว่าซั่นเด้ จักว่าตกนรกหนักกว่าเก่าอีก จั่งซั่นแหล้ว ทั้งเมาทั้งเว้านะ หั้นแหล้ว บ่ได้เห็นเด้ ของเฮามันเห็นเด้ บาดนี้ จั่งสิพาพวกเจ้าเฮ็ด พู้นไปเว้าย้อนคืนหลังมาตั้ง 8 ปีที่แล้ว เขาได้ ตั้งแต่มาตั้งวัดนี่ใหม่ๆ นั่น พ่อใหญ่ข่อยนี่แหละ พวกพ่อใหญ่นวล แม่ใหญ่อ้วนหมู่นั่น แม่ใหญ่โม่หมู่นั่น มีฮอดแม่ใหญ่บู้ตั๊ว เมื่อแม่ใหญ่เบ้า พ่อใหญ่มิ่งตั๊ว มาเอานำ เขาเคยเป็นพ่อเป็นแม่ เข้าใจบ่ล่ะ แต่กี้อยู่กุฏิน้อยๆ อยู่หม่องหั้น เป็นคนมาคักๆ นี่ สิว่าย่างลงไปกอดดีใจหลาย เห็นบ่นี่ โอ้ย อย่ากอดพ่อ เพิ่นว่า บวชแล้ว บวชก็กอดได้ตั๊ว ขนาดนั้นแล้ว พ่อใหญ่นวล แม่ พ่อแม่ใหญ่นางเดี๋ยวนี้แหละ แล้ว เป็นโตคนตั๊ว มา นั่นแล้ว ที่ว่า นั่นแหละคือเขาเจ้าเคยเป็นพ่อเป็นแม่มาก่อน พู้นคืนหลังก็ 8 ปี พุ้นได้เว้าละ เว้ามานี่ เว้ามีพยานบุคคลนำ เขาจะพูดถามอีนางอยู่หั่นแหละ อีนางมีสี ลูกเขาเจ้า เขาก็เป็นลูกคือกัน บ่แม่นลูกในชาตินี้ก็เป็นหลานเพิ่น เห็นบ่ล่ะ บ่แม่นลูกชาตินี้ก็เป็นหลาน แต่ว่าเป็นลูกในชาติอื่น จั่งซี้แหล้ว ขึ้นมาเป็นเจ็ดพุ้นเด้ล่ะ นั่นแหละ นี่เว้าคืนหลัง 8 ปี หลังจากนั้นไหลมาเรื่อยๆ เฮาเฮ็ดมาสู่ปีสู่ปีสู่ปีมานี่ มันเท่าใดแล้ว ปีละเจ็ดเนาะ 8 7 เป็นเท่าใด ตาจุ้ย ตอบถูกคุ้มบ่ได้ ปริญญาหูขี้หูดา สู้ ป.4 บ่ได้เอง ถามปั๊บตอบปั๊บ นั่นสิ ปริญญาหูขี้ อย่างว่านี่ ถามอิหยังบ่ได้จักอย่าง นี่ จั่งใดเด้ เอาแต่เครื่องขี้เลขมาซอย พวกนี้บ่มีสมองเนาะ สู้คนเก่าบ่ได้ สู้คนโบราณบ่ได้ ว่าเขาเจ้าท่องได้สูตรคูณฮอดวรรค 25 เด้ พ่อใหญ่นวล จั่งซั่นแหล้ว เอา มึงก็ท่องมึงแต่แม่วรรค 18 ว่าซั่น แม่งบัด เฮาได้แต่วรรค 12 นึงแหม เวลาเพิ่นเว้าเลขจั่งซี้แหม ปั๊บปั๊บปั๊บไปโลดแหม เอา กะท่องเบิ่งเป็นหยังวรรค 23 บัดนะ ไผสิไปได้บัดนี้ นี่สู้กันบ่ได้บัดนี้ เฮาได้แต่แค่เท่านั้นเอง วรรค 12 แล้ว เอา พวกนี้ยังบ่ได้ครับ จบปริญญาเด่นนี่ บ่แล้วขี้ยังว่า นั่นพ่อปู่ไหว บวชอยู่เดี๋ยวนี้แหละ พวกนี้จบปริญญา แล้วก็ทำงานสูงกว่าพ่ออีก สบาย เป็นหนี้ 3-4 ล้าน เป็นตาเงิดบ่ล่ะ พ่อเพิ่นทำนาเด้นั่น ส่งลูกเรียน บ่เป็นหนี้จักบาท เนาะ ซั่นแล้ว ซั่วซ้ำ แท็กซี่มันอยู่ไสล่ะ บักห่านี่คือกัน มันก็ดีเท่าใด 3 ล้าน ว่าซั่น โอ้ย บ่มีปัญญาแล้วเนาะ จั่งซั่นแหล้ว นั่นแหละ คนบ่มีคุณธรรม คนบ่จักเพียงพอ มีแต่อยากรวย กู้ยืมมา เห็นบ่ล่ะ นั่นแหละ นี่เปรียบเทียบ นี่ด่าก็ด่าต่อหน้า นั่นพ่อนี่ลูก ย่องพ่อเด้ แต่ว่าด่าลูก แล้วลูกซั่ว เป็นหนี้ พ่อก็ว่าเป็นหนี้ เจ้าของก็บ่เป็นแหม นั่นแหละ คำว่าบุญคุณพ่อแม่ ว่าอยากให้ทุกคนเห็นความสำคัญตรงนี้แหน่ แล้วก็เป็นความสำคัญในพุทธศาสนาเด้นี่ แต่ว่าบ่ได้ถูกนำออกมาเผยแผ่นะ คือพาพวกเจ้าเฮ็ด ในมื้อนั้น เฮาตั้งใจไว้แล้ว เริ่มต้นแต่ใส่บาตรมา มันก็ไปของมันเองแล้วเด้ เข้าใจบ่ล่ะ ไปด้วยพุทธานุภาพต่างหาก แล้วก็ไปด้วยพุทธา ธัมมา สังฆานุภาพต่างหาก พุทธานุภาพคือสัจจาธิษฐาน ที่พระพุทธเจ้าตั้งไว้ อธิษฐานไว้ ในพระพุทธเจ้าห้าองค์นั่นล่ะ ธัมมานุภาพไปด้วยสัจจะความจริง ที่เฮาตั้งใจว่า ทานนี่บ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน หรือว่าธรรมาธิษฐานนี่ไปโดยธรรมนี่ มุ่งอุทิศตั้งใจไว้ว่า ผลบุญผลทานอันนี้อุทิศให้กับมารดาบิดา ไปโดยสังฆาธิษฐาน คืออำนาจของหมู่พระสงฆ์ทั้งหลายที่มาในทิศทั้ง 10 นี่พุทธทั้งสงฆ์รวมกันเป็นหนึ่ง เฮาอาศัยกำลังตัวนี้ต่างหาก เรียกว่ามันไปของมันเองดอก พวกเฮามันบ่ว่าหยังก็ซ่าง ไปคือเก่า เพราะว่าเฮาตั้งใจไว้แล้ว แต่ว่าขออย่างเดียวว่าทุกคนจะขอหยังเด้ เข้าใจบ่ล่ะ นี่คือจุดสำคัญมันเลย ที่ทุกคนบ่ได้ดวงตาเห็นธรรมทั้งหลาย เพราะว่าความโลภบังตาบังใจเบิด บังความจริงที่เจ้าของบ่เข้าถึงเองหั่นน่ะ เลยบ่เข้าถึงธรรมะ ธรรมะเกิดแก่เจ็บตายนี่ก็บ่เข้าถึง สัตว์โลกเป็นไปตามกรรมก็บ่เข้าถึง บ่เข้าถึง ตั้งแต่กี้ขอตั้งแต่สิ่งศักดิ์สิทธิ์มาซ่อยเนาะ จักมันเป็นโตจั่งใดสิ่งศักดิ์สิทธิ์ คืองูนี่ว่ะ นั่นแล้วสิ่งศักดิ์สิทธิ์พวกเจ้า พญานาคว่าเด้เนาะ ศักดิ์สิทธิ์หาแม่งภาษานาคภาษางูซื่อ คือมันรักษา คือพากันเขียนจนเป็นตำราไว้เนาะ นาคเจ็ดตน นาค 12 ตน รักษาพระธาตุพนมว่าซั่น มันปล่อยให้ล่มหาแม่มันหยัง แม่นบ่ล่ะ มันคือบ่พากันซุกไว้ ปล่อยให้หญ้าให้ยุงขึ้นฮกเหื้อเฮ็ดหยัง สมัยตะกี้ก็ดีเนาะ มันคือบ่พากันเสียหญ้าออก แม่นบ่ล่ะ เวลาคนเขาไปลักของในอันวัดพระธาตุนั่น มันคือบ่พากันจับไว้ซั่น นายตำรวจไปจับเฮ็ดหยัง นี่ ส่ำนี้ก็คิดบ่ออก ปัญญาอ่อนเนาะ ซั่นแล้ว มันบ่มีสมอง ซั่นแหล้ว หรือสิไปขอให้เขาดลบันดาลอันนั้นอันนี้ให้ โอ้ย แต่ของเฮ็ดเอาง่อมๆ อยู่ไปจั่งใด ผู้ใดมาดลบันดาลอีหยัง นี่แหละจึงบอกว่า ฟังธรรมเพิ่นบ่เข้าใจ สิ่งทั้งหลายมันเกิดจากเหตุ เหตุเฮาสร้างแนวใด เฮาก็ได้แนวนั้นน่ะคือผล ต่างหาก ที่เฮาบ่หลุดบ่พ้นจักเทื่อ เพราะเฮามีแต่อยากรวยเนาะ กับอยากเกิดใหม่ อยากเกิดไปเป็นผัวเป็นเมียกันอีก อยากเกิดไปเป็นลูกเป็นพ่อเป็นแม่กันอีกนี่แหม มันบ่ได้เห็นทุกข์นี่แหม ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์นี่แหม พลัดพรากจากสิ่งที่รักเป็นทุกข์ ความตายเป็นทุกข์ มันบ่เห็นหม่องนี้เด้ เข้าใจแต่ว่าสิมีความสุขถ้าอยู่นำกัน มันอยู่มาพอแฮงแล้ว เดี๋ยวนี้ไผก็เลยเนาะ บางคนก็เมียตายแล้ว ก็ผัวตายแล้ว บางคนก็บ่ทันตาย แต่ว่าเถียงกันอยู่ตลอด เห็นบ่ล่ะ สุขบักใดก็ดี จั่งซั้นแล้ว แหละ พยายามฟังแนวจั่งซี้เอาเด้อ มันเข้าใจเด้อ เพราะฉะนั้นพวกเจ้าบ่เห็นความคิดเจ้าของ บ่เห็นความตัณหา คือความอยากเจ้าของ บ่เห็นอุปาทาน คือความยึด คือความรู้สึกเจ้าของที่อยากให้มันเป็นแบบนั้นแบบนี้ นั่นแหละ เอิ้นว่าตัณหาและอุปาทานเลย บ่เห็นรากลึกของมัน นั่นแหละ จั่งซั้น ความสุขจริงๆ มันมี แต่ละคนแต่ละคนมันเห็นหรือยัง มันพอหรือยัง ตั้งแต่เฮาหามานี่เนาะ ได้หรือยัง พอแล้วบ่ เงินก็พอแล้วบ่ จั่งซั้นแล้ว บ่มีพอ พอบ่เป็น นั่นแหละ จึงเวียนว่ายตายเกิด เพราะความบ่พอนั่นเอง ให้ทุกคนหันเข้ามาเบิ่งความคิดเจ้าของ ติดเรื่องใด ทุกข์เรื่องใด เป็นห่วงไผ ทุกข์จริงๆ ก็เกิดจากสิ่งอันเป็นที่รักนั่นแหละ คือเฮาฮักลูกฮักหลานนั่นแหละ คือเฮาฮักพ่อฮักแม่ หรือเฮาฮักหยังก็แล้วแต่เถอะ ทั้งเบิดเลยล่ะ ล้วนแล้วแต่เป็นความอาลัยอาวรณ์ ความผูกความพันต่างๆ ปรุงแต่งไปเพื่ออยาก คือพ่อแม่ฮักลูกนั่นแหละ อยากให้ลูกมีความสุข อยากให้ลูกมีทุกอย่าง อยากให้ลูกเป็นทุกอย่าง ให้มีฐานะมั่นคงว่า บ่มีอิหยังมั่นคงจักอย่างดอก มีแต่อนิจจังอนัตตาเบิดนั่นแหละ บ่มีอิหยังจีรังยั่งยืนจักอัน เสื่อมสลายสู่ความแตกดับด้วยกันทั้งนั้น บ่ว่าคน บ่ว่าสัตว์ บ่ว่าวัตถุสิ่งของ บ่ว่าบ้าน บ่ว่าหยังก็แล้วแต่ แม้โลกนี้ก็ต้องแตกดับ นั่นแหละ เพียงแต่ว่ามันนานแตกซื่อๆ มันสิเป็นของมันเองดอก สิ้นสุดภาษีก่อนมันจั่งสิแตกดอกอันนั้น ไฟจั่งสิไหม้ดอกอันนั้น ไฟมันไล่กันนั่นน่ะ บ่แม่นยุคนี้เด้อ ยุคนี้ แค่ว่ายุคมิคสัญญีซื่อๆ ยุคนี้ สิ้นศาสนาพุทธโคดมเฮาไปแล้วนี่ คนที่ฆ่ากันประมาณ 7 มื้อนั่น บัดนี้พวกรอดชีวิตมาน่ะ สิหนีไปนำฮูนำถ้ำนำผาน่ะ เดินทางเพื่อสิเห็นกันได้ พอแต่เห็นคนผู้หนึ่งดีใจ เขาเว้าคุยกัน กอดกัน เป็นเพราะเฮาบ่มีศีลธรรมเนาะ ก็จั่งว่าไปเด้ ตอนนี้เฮาอยู่ระหว่างท่ามกลางพุทธศาสนาแท้ๆ เป็นหยังเฮาคือบ่ดึงเข้ามาสู่ใจเฮาเนาะ ผู้ใดอยากพ้นก็ดี ความเกิดเกิดเป็นหยังก็ซ่าง ทุกข์เบิด เทวดาก็ทุกข์ พวกเจ้าอย่าคิดว่าเทวดาบ่ทุกข์เด้ สิ่งที่เทวดาเขาปรารถนาที่สุด เป็นสุคติของเทวดาแม่นหยัง พวกเจ้าว่า มนุษย์นี่เด้ มนุษย์นี่เด้เป็นสุคติของเทวดาที่เขาปรารถนาความมาเกิด แปลว่าพวกเฮาจะกลับไปเกิดเป็นเทวดา มนุษย์เป็นภพที่สามารถทำได้ทุกอย่าง เป็นแดนกลางๆ สร้างบุญกุศลถึงแม้กระทั่งจนถึงที่สุดแห่งปรินิพพานก็สร้างอยู่ในโลกมนุษย์ ไผ ระพุทธเจ้าก็ตรัสรู้ในโลกมนุษย์ เทวดาก็บ่ได้สั่งสมไว้ มันไปบ่ได้เด้ ต้องสั่งสม เขาก็สั่งสมตอนเป็นคนนี่เด้ คือพวกเฮาเป็นคนเดี๋ยวนี้แหละ แต่ว่ามันบ่ถึงนิพพานก็ไปเป็นเทวดา ไปเป็นพรหม แม่นบ่ล่ะ จั่งซั้นแหล้ว แต่ว่าพวกเทวดาทั้งหลายที่บ่ได้สั่งสมสุตตะ คือคำสอนของพระพุทธเจ้าฝังไว้ในจิตในใจ บ่ได้มีการเริ่มต้นเอาไว้แล้ว ส่วนมากตายแล้วลงนรกเด้อ ตะกี้คนทำบุญทำทานก็ทำอยู่ ไปสวรรค์ก็มีอยู่ แต่ว่าบ่ได้ยินอริยสัจสี่ บ่ได้ฟังธรรมของพระพุทธเจ้า บ่ฮู้จักคำว่าอนิจจังทุกขังอนัตตา และเวลาพวกบ่ได้อาศัยพระปัญญาของพระพุทธเจ้า ส่วนมากตายแล้วลงนรกเบิด เทวดาพรหมทั้งเบิด บ่เหลือ ลงเบิดเลย แต่ว่าเทวดาพรหมที่อาศัยคำสอนพระเจ้าเป็นเครื่องนำชีวิต จักว่าเป็นเครื่องนำในความคิด ในการกระทำคำพูดต่างๆ มีสิทธิ์ในการว่า เฮาไปตกค้างเทวดาแล้ว ใคร่ครวญธรรมะโดยตนเองก็ได้ เพราะว่าเฮาได้ท่องบนจดจำเอาไว้แล้ว เรียกว่าสุตตมยปัญญา บรรลุข้างบนเลยก็ได้ บางทีหมู่เทวดากับเทวดามาคุยกันเอง คือเฮาคุยกันนี่แหละ แล้วก็บรรลุได้ บางทีมีภิกษุผู้ทรงฤทธิ์แสดงธรรมะ บางพวกอายุมันยืนประทันพระพุทธเจ้าองค์หนึ่ง แสดงธรรมปั๊วะฟังทีเดียวบรรลุเลยก็ได้ นี่แหละจั่งว่าเฮาต้องอาศัยพระสูตร หรือการฟังคำสอนพระพุทธเจ้านี่เป็นเครื่องนำสติปัญญาของเฮาเองไปในภายภาคหน้า เหมือนกันกับเฮามื้ออื่นนี่เฮาสิสวดหยัง เฮาสิสวดบทนะโมเม คือทำความเคารพนอบน้อมพระพุทธเจ้าทุกพระองค์ก่อน อันที่สองยังสวดธรรมจักร อันที่สามสวดอนัตตลักขณสูตร อันที่สี่อทิฏฐปริยายสูตร อันที่ห้าคือปฏิจจสมุปบาท แล้วหลวงพ่อสิว่าเอาเองดอก ขอกระแสเสียงธรรมอันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ จงดังก้องกังวานไปสู่มารดาบิดาของท่านทั้งหลาย ที่ได้มากระทำบุญอุทิศให้แด่มารดาของท่านทั้งหลาย ทั้งที่มาอยู่ ณ ที่นี่ ตลอดทั้งที่ไม่ได้มาที่ตั้งจิตเอาไว้นั้น ขอกระแสเสียงธรรมเป็นคำสอนของพระพุทธเจ้าจงถึงแด่มารดาบิดาของทุกๆ ท่านนี้เถิด ก็นะโมเมขึ้นเลยตัวบัดนี้ นั่นแหละ จงไปจบที่อวิชชาปัจจยาสังขารา ไปจบหม่องหั้น นี่แหละ ตัวนี้สิเป็นเครื่องน้อมนำทางปัญญา ทางสติ ทางปัญญา นำพาชีวิตของมารดาและบิดาของพวกเฮาเอง มันจื่อมันหลาบจำเลย ผู้ตกนรก เข้าใจบ่นี่ บ่ฟังก็ลองเบิ่งแหม มันตกเอง จั่งซั้นแหล้ว ฟังเด้ แต่ถ้าพลาดไปแล้วจะคิดว่าเด้อ มันจื่อบ่ได้ จื่อได้เบิด พวกที่ตกนรกนั่นน่ะ ฮู้เด้ว่าเจ้าของเฮ็ดหยังจั่งตก บ่แม่นว่าบ่ฮู้ แม้นสัตว์เดรัจฉานก็ฮู้เด้ สัตว์เดรัจฉานก็มีความคิดเด้ อย่าว่าบ่มีเด้ แต่บ่มีมันจะฟังความคนได้บ่ คือเฮาไถนาตะกี้เนาะ เฮ้ย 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 มันก็ฮู้ตัวว่าคือไป ซ้ายและขวามันก็ฮู้ตัว แน่ มันยังสิบ่มี ผู้ใดว่ามันบ่มีเด้อ มันเคียดแค้นเป็นคือกัน คือหมานี่ ก็ตีมันไล่มัน มันก็เวียนกัดเจ้าคือเก่า นั่นมีบ่ล่ะ นั่นแหล้ว ผู้ใดว่าบ่มี บางคนว่าบ่มีความคิดว่าซั่น เป็นหยังมันสิบ่มี ว่าซั่นมันจื่อจำคำคนได้บ่ มันฟังภาษาคนรู้เรื่องบ่ ช้างเห็นบ่ ช้างม้า สมัยตะกี้เอาไปรบอยู่นั่นน่ะ เพียงแค่กระซิบใส่หูมัน ตายนำกันนะหมอเอ้ย เสี่ยวเอ้ย จั่งซี้ อุ้ย มันหึกเหิมคือหยังนี่ตั๊ว เพื่อนเอ๋ย เราจะตายร่วมกันนะ นี่ เบ้ย ธรรมดาบ่ นั่นแหละ ช้างก็ตาม ม้าก็ตาม กอดคอมันกระซิบใส่หูมันโลด เราคือเพื่อนตายซึ่งกันและนะ เพื่อนเอ๋ย นี่ เบ้ย มันธรรมดา มันห้าวใส่ว่าซั่น จั่งซั้นแหล้ว บัดนี้พวกเฮาเลี้ยงหมาเนี่ย เซ่ๆ มันก็ไปกันเนาะ เป็นบ่ซั่น รู้บ่ซั่น อันนี้ตอบคำถามกับลูก บอกให้มันแจ้งกับพวกคนว่าสัตว์ไม่มีความคิดซื่อๆ ดอก อันนี้ มีหรือสิบ่มี ถ้าบ่มีความคิด ในตำรามาได้จั่งใด หมู่ค้างคาวฟังธรรมของภิกษุสงฆ์ทำวัตรในหั่นเนาะ ฟังธรรมเรื่องอายตนะ ธรรมเรื่องอทิฏฐปริยายสูตรคักๆ นั่นแหละ จักว่าล่ะ ค้างคาว 500 โตนั่น เคลิ้มไปในเสียดแสงเสียงธรรม ตีนปล่อยจากฟ้าจากถ้ำ ลงหัวโมงลูกตายซ้ำ ไปเกิดเป็นเทวดาก่อน เมื่อศาสนาของพระพุทธเจ้าโคดม กลับมาเกิดได้บวชเป็นภิกษุ พุทธเจ้าแสดงอทิฏฐปริยายสูตร บรรลุอรหันต์เบิด นั่นก็มันจั่งซั้นแหล้ว เมณฑิกะเทวดานั่นก็ดี เทวดาโก ก็ฟังธรรมพุทธเจ้า ฟังธรรมที่พระสงฆ์เพิ่นไปธุดงค์ เพิ่นก็ทำวัตร ยามมื้อแลงเพิ่นก็ทำวัตร กบตัวนั้นก็ขึ้นมาฟังซุมื้อซุมื้อ คนเลี้ยงงัวมาเห็นพอดี ค้อนตีหัวปั๊วตายซ้ำ แต่ว่าด้วยกระแสเสียงธรรมนี่เห็น ติดเข้าไปในหูในใจ รู้สึกเย็นวาบทีเดียว แล้วไปเกิดอยู่สวรรค์ชั้นดาวดึงส์เสย แน่ จั่งซั้นตั๊ว ตั้งแต่หมาโฆสกะเทพบุตร บ่ได้ฟัง แต่ว่าเห็นพระปัจเจกตายด้วยความรักและเคารพพระปัจเจก ก็ไปเกิดสวรรค์เสยเนี่ย นี่ก็จั่งซั้นตั๊ว มันจั่งสิบ่มี นั่นแหละ แก้พวกอันบ่จักภาษาสัตว์ก่อน เป็นหยังสิเว้าบ่รู้เรื่อง แล้วอย่าว่าสัตว์บ่มีความคิดนี่ มันมี บ่มีแต่สังเสชชะ นี่มันต้องแยกเป็นระดับระดับ จะมาเว้ารวมแหม แยกว่าสังเสชชะบ่มี อันนี้สัตว์บางชนิดไม่มีสัญญา จักบ่ล่ะ บ่มี จั่งซั้นแล้ว คือสังเสชชะนั่นเอง บ่มี อันนี้พวกเฮาบ่จักดอก ขี้คร้านอธิบายอยู่ ฟังไปเรื่อยๆ เอา สังเสชชะบ่มีเด้อ พวกนี้ มีแต่เนื้อหนังไว้รับร้อนรับหนาว รับเจ็บรับปวด พวกนี้ กับคำถามหยังอีกล่ะ ที่ว่าอุทิศบุญให้แด่พ่อเลี้ยงแม่เลี้ยง ก็ว่าได้เด้อ ก็ต้องเคยเป็นพ่อแม่กันมาก่อนในอดีตชาติทั้งนั้นแหละ มันจั่งมาเป็นพ่อเลี้ยงแม่เลี้ยงกันเหมือนเดิม สำหรับคนที่เลี้ยงอย่างดีเด้ บ่แม่นสำหรับคนที่เอามาฆ่า อันนี้เป็นศัตรูกัน เป็นคู่อาฆาตกันดอกกันจั่งซั้นแหละ จะมีหยังอีกดอก ที่ว่า เขาถามมามันหยังปุ๊บ ลืมละ ซ้ำมันคิดออก แท็กซี่มันบ่มาบ่ บักห่านี่นะ มันอยู่พุ้นติ แล้วเขาถามหยังมันมาแนวใดดอก ลืมแล้ว แต่ว่าเน้นเฮาจุดหมายมื้ออื่นนั่น เฮาทานหยังก็ซ่างเด้อ อย่าขอ จักบ่ มันสิตัดผลที่ส่งไปหาพ่อหาแม่ ยังเห็นแก่ตัวอยู่ อย่าขอเด็ดขาด ทานซื่อๆ โลด บ่หวังผลในทาน บ่มีจิตผูกพันในผลในทาน บ่ได้ปรุงการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น แม้ทานลักษณะนี้ ทานจนเกิดความเคยชินไปนิพพานได้ ฟังดีๆ เด้อ จิตเฮาบ่มีที่ตั้ง ตั้งไว้ ตั้งในความอยากได้ อยากได้บ้านแบบนั้น อยากได้รถแบบนี้ หรืออยากเป็นหยัง อยากเป็นผัวเป็นเมียกันอีก อยากเป็นพ่อเป็นแม่เป็นลูกกันอีก นี่เอิ้นว่าบ่หวังผล บ่มีจิตผูกพันในผล จิตจึงบ่มีที่ตั้ง บ่ได้ไปตั้งที่จุดหมายไว้ในความอยากได้ และอยากเป็น ทานเลยเป็นอุเบกขาเรื่อยๆ เรื่อยๆ เรื่อยๆ นี่ประกอบประดับกับการได้ฟังธรรมแบบนี้พร้อม มันบ่มีหม่องตั้ง มันบ่มีความหวัง มันบ่อยากเป็นหยัง มันบ่อยากได้หยัง วางจิตเป็นกลาง ทานซื่อๆ แล้วไปเลย แล้วไปเลยตลอด พวกนี้ตายแล้วไปสู่พรหมโลก จักบ่ล่ะ มันวางเป็นอุเบกขาแล้ว สู่พรหมโลก ตายจากพรหมโลกแล้วขึ้นสุทธาวาส อนาคามีเลย จากอนาคามีแล้วไปนิพพานเลยเด้พวกนี้ จักบ่ล่ะ นั่นแหละ ทานถึงนิพพานได้ ทานแบบนี้ แต่ว่าสองล็อกสามล็อกอยู่ สองล็อก ล็อกที่หนึ่งทานบ่หวัง ล็อกที่สองสู่พรหมโลก ในพรหมกายิกา ล็อกต่อไปก็คือสู่สุทธาวาสนี่ แล้วก็เข้าสู่นิพพานได้ นี่แหละทานที่มันมีผลมาก มันมีแบบนี้ นั่นแหละ จึงบอกว่า บ่ให้พากันหวังอีหยัง แล้วก็พยายามตั้งใจตอบแทนคุณมารดาและบิดา มันสิยกจิตเฮาขึ้นสู่ที่สูงอันดับหนึ่ง และก็ยกฐานะในชีวิตครอบครัวขึ้นมาอันดับสอง อันนี้เป็นของผลพลอยได้ จักว่า แต่ว่าจุดหมายตรงเฮาพยายามที่จะแทนคุณมารดาและบิดา นี่เอาที่หนึ่งเลย ส่วนผลพลอยได้อันอื่นก็คือว่าเฮ็ดให้ฐานะครอบครัวดีขึ้น จั่งซี้นะ ก็เอาไว้ซะก่อน บ่ได้ไปเฮ็ดเพื่อจุดหมายนั้น จักว่าจุดหมายนี่คือเฮ็ดเพื่อมารดาและบิดาให้พ้นจากทุคตะ ความทุกข์ยากอันสูงสุด ทุกข์ขนาดเด้ ไฟนรกอันนั้น เอาเหล็กซี่มาแทงเฮาสอดลงไปยังบ่ทันได้ท่อเด้ มันตกมาแล้วเด้ มันจั่งฮู้จักได้ อุ้ย ธรรมดาบ่ มันเป็นมาบ่แฮงแล้วเด้ มันจั่งเว้าความรู้สึกตัวนั้นได้ คือจั่งเอาอิหยังแช่ใส่หัวใจในความรู้สึกเฮาไว้นี่เด้ แบบฮ้อนๆ นั่นน่ะ ธรรมดาบ่ จั่งว่าเน้นตัวนี้ เน้นแทนคุณมารดาและบิดาให้เพิ่นพ้น เป็นวันสำคัญคือวันจุติจิตของพระพุทธเจ้าเฮา ในภัทรกัปนี่มื้อเดียวกันทั้งเบิด อยากว่าล่ะ เนี่ย พระกกุสันโธ โกนาคมนสะ พระกัสสปะ จนถึงพระโคตมะ แม้พระศรีอริยะก็เป็นอันเดียวกัน จากกันละจั่งซั่นแหละ เรียกว่าเพิ่นเป็นพุทธาธิษฐานเอาไว้ พุทธาธิษฐานเอาไว้ ตามความเป็นจริงเลยเป็นธัมมา เลยเป็นสังฆา ต้องอาศัยกำลังของสงฆ์จำนวนมาก คือพระโมคคัลลาเฮ็ดผู้เดียวบ่ได้ นั่นแหละเป็นที่มาของคำว่า พระโมคคัลลาช่วยมารดาพ้นนรก หรือในพระสูตรว่าด้วยอุลลัมพนสูตร หรือปุพพพันธนสูตรนี่ล่ะ ปุพพพันธนสูตรนี่แหละ สูตรหนึ่ง หมายถึงเพิ่นตรัสเอาไว้ พระพุทธเจ้าเว้าไว้ ถ้าใครไปค้นเอา เว้าไว้สี่ครั้ง พูดเว้าสามครั้งมีแต่ว่ามารดา ครั้งที่สี่จั่งว่าบิดา แล้วจั่งซั่น แล้วจั่งว่าผู้ใดอยากไปนำติดตามต้นขั้วของมันก็ไปนำเอาในพระไตรปิฎกนั่นแหละ ของเฮาบ่นำแล้ว เห็นชัดเจน เห็นคือคนเลย ลงไปกอดเอาได้เลย หังบ่แม่นความคิดคือพวกเจ้ากอดเอาเด้ เป็นจริงๆ เฮาก็ทรงฌาน ปรับระดับจิตให้มันสู้กับภพเขาได้ตั๊ว จักบ่ล่ะ แค่ฌานสามก็เห็นได้แล้วล่ะ กอดจับได้ จักบ่ล่ะ พยานเฮาก็มีเด้ล่ะ พญาเขียวเด้ล่ะ จักบอกกับไผอาจารย์ ออกไปเบิ่งจานผ่านอยู่ วายซั่น แล่นเข้าห้องดังเตอ คนหนึ่งย้านผี ย้านผี ผีจริงบ่หลอกเด้ แต่ผีหลอกบ่ได้จริง จักบ่ล่ะ ผีจริงเทวดาเด้เนี่ย เขาเจ้าลงมา จักบ่ล่ะ อันผีหลอกบ่จริง จักบ่ล่ะ ผีหลอกบ่แม่น เจ้าของหลอกเจ้าของนั่นแหละ ร่างของคิดเจ้าของอันนั้น จั่งซั่นแล้ว พยานเห็นก็มีเด้ล่ะ ลาวบ่จักไผ บ่จักไผ จักเว้ากับไผซั่น โอ้ย ก็มันยามมันบ่เอาจับกันดีๆ อีหลีนี่แหละ นั่นแหละ อันนี้เอาตัวเองประกันตัวเองซื่อๆ ดอก เว้าให้ฟัง บ่ได้เว้าให้เชื่อ อย่าเพิ่งเชื่อเด้อ ให้พวกเจ้าเห็นซะก่อน ถ้าเห็นแล่นปาลาบอีกแล้วพวกนี้ เนาะ ให้ทุกคนพิสูจน์เอาเอง พากันตั้งใจใส่บาตรก็อุทิศในใจของเจ้าของเป็นอันดับหนึ่งอยู่แล้ว เพิ่นพาว่าก็ตั้งใจว่าไปนำเพิ่น เพิ่นพาสวดก็สวดไปนำเพิ่นเด้อ เฮามุ่งเน้นหวังเอามารดาบิดาอย่างเดียว อย่าเอาเจ้าของ มันหังได้เอาเองดอก บ่อยากได้หังได้แนวนี้จักว่า คือเว้าอยู่เดี๋ยวนี้แหละ บ่อยากให้ไผมาเด้ล่ะ มันคือมา ทั้งด่าทั้งฮ้าย ทั้งบ่ม่วนเนาะ จักมันก็ด่าคนนั้น อีห่านี่ อีนี่เนี่ย มีเบิด หังด่าหังมา จั่งซั่นแล้ว นั่นแหละ บ่อยากได้หังได้ คือคนปฏิบัติธรรมเหมือนกัน บ่อยากได้ บ่อยากรวย บ่อยากมีหยัง หังได้ หังเป็น หังมีเด้ มันเอาตัวนั้นเด้มาลากพวกเจ้าไว้ จักบ่ เอาความรวย เอาความอยากได้อยากเป็น เฮ็ดให้เฮาเขว จักบ่ พวกคนภาวนามาดีๆ เอาไปมา มันเป็นภาวนาเห็นเลข ครั้งที่หนึ่งไม่ซื้อ ครั้งที่สองไม่ซื้อ ครั้งที่สามซื้อ ถืกอยู่ ครั้งที่สี่ก็ถืกอยู่ ครั้งที่ห้า กวาดเรียบคืนเลย ศูนย์เด้บาดนี้ หรือบางพวกตั้งตัวเป็นอาจารย์ได้จั่งซั้น เอาไปมาเลยเป็นคนขี้ตั๋วไปเลย จักบ่ มันพูดโกหกบ่อยๆ ความน่าเชื่อถือก็หายไป ความบริสุทธิ์ทางใจเลยบ่เกิดขึ้น เห็นบ่นี่ ไผสิมาหาพวกเจ้า และจากการที่เน้นย้ำในหลัก ในสถานที่บ่เน้นย้ำวิธีปฏิบัติ เอาวิธีเดียว อานาปานสติ โดยทรงฌานเจริญฌานด้วยอานาปานสติ โดยเอาอาการปีติมาเป็นเครื่องยืนยัน จับหลักเดียว อย่าจับหลายหลัก อย่าหลายใจ มันบ่เป็นเอกะ มันบ่เป็นหนึ่ง อารมณ์บ่เป็นหนึ่ง อารมณ์บ่ตั้งมั่น จิตบ่ตั้งมั่น บ่เป็นสมาธิ อย่าหนีจากฐาน ถ้าผู้ใดฝึกไปแล้วก็เข้าใจ งั้นผู้ใดฟังดูหนัก ฐานที่ตั้งแห่งจิตก็คือเอาความรู้สึกไว้นี่ อยู่นี่แหละ อันอยู่นี่ อย่าหนีจากหลัก แม้นพบครูบาอาจารย์แล้วก็อย่าหนีจากครูบาอาจารย์ เอาผู้เดียวนั่นแหละ จักบ่ล่ะ แต่ว่าให้มันถูกต้องตามธรรมเด้ล่ะ เพิ่นสอนอริยสัจสี่ เพิ่นสอนเรื่องพระนิพพานพุ้นเด้ จั่งไปตามนั้น ถ้าสอนให้ขอหนีโลด สอนให้ซื้อเลขก็หนีโลด สอนให้สร้างนาค สร้างผี สร้างนั่นสร้างนี่หนี อย่าไป พวกนั้นน่ะ พวกต่ำ จักว่าล่ะ อบายภพ อบายภูมิเบิด พวกนั้น เป็นคนอยู่ดีๆ สิไปอยากเกิดไปเป็นงูนี่แหม เนาะ หรือแม้กระทั่งการขอจากสิ่งศักดิ์สิทธิ์จั่งซี้ก็เซา บ่ถูก บ่เป็นไปตามความจริง บ่เป็น ยิ่งพวกเดรัจฉานวิชาเนี่ย โอ้ย แต่มันมีจริง มาใส่กูแหน่เถิน ก็ยังบอกอยู่เนาะ เฮาเว้าท้าทายอยู่สิตลอด มันใส่ดาบกูนี่ยังว่าอยู่ จั่งซั่นแหล้ว คือเว้าด่าพญานาคพญาเนกก็ด่าอยู่จั่งซี้ล่ะ เฮาก็เข้าใจว่าด่าเนาะ ที่จริงทำความเห็นให้พวกเจ้าเห็นตรงว่ามันบ่แม่น มันบ่จริง มันบ่ใช่ มันบ่เสกสรรดลบันดาลหยังให้เฮาได้ มันบ่มีด่าดอก เขารู้หน้าในเฮานี่ ด่าคนให้มีสติขึ้นมาระลึกถึงความจริง อันด่านั่น เดี๋ยวก็ชวนตาสินต้มกินมั่ง นาคสิงห์ พุ้น กลุ่มต้มของเขา อันธาตุพนมตั๊วเนาะ ตาสิน เขาบ่ทันได้ใส่เกล็ดเบิด ใส่แต่เครื่องโตเด้อซั่น หูพอดีลอกหนังไว้เฮา ตาสินก็ต้มแม่งกินหน้าเฮาก็ยังว่าอยู่ ถ้ามันมีมันก็สูนใส่เฮานั่นตั๊วเนาะ ซั่นแล้ว หลายมันบ่เป็น ว่าให้เลิกงมงายกับสิ่งทั้งหลายเหล่านี้ เพราะว่าเฮาอยากได้ อยากดี อยากมี อยากเป็น เลยหาขอจากสิ่งนั้นสิ่งนี้ เลยบ่เป็นตัวของตนเอง เลยฟังธรรมพุทธเจ้าบ่เข้าใจ เข้าใจบ่นี่ เลยบ่รู้จักวิธีทางการทำตนเองให้พ้นจากความเวียนว่ายตายเกิด คาแต่ไปอาศัยผู้อื่นให้เฮ็ดให้ของรวย เอาเว้าเต็มๆ บ่รวยปานใดก็ซ่างดอก เจ้าซื้อความป่วยบ่ได้ดอก ซื้อความป่วยบ่ได้ ซื้อความชราภาพต่างๆ บ่ได้ ซื้อความเจ็บบ่ได้ แล้วก็ซื้อความตายบ่ได้ แม้นักวิทยาศาสตร์ที่มันว่าเก่งๆ มันคือบ่เฮ็ดเครื่องป้องกันแก่ ป้องกันเจ็บ ป้องกันป่วย และป้องกันตายให้แหน่ มันตายเบิดแล้วเด้ บ่เก่งเลยเนาะ จั่งซั่นแหล้ว พวกรุ่นใหม่ๆ ใช้นำคนตายเบิดนั่นแหละเนาะ เขาวางทฤษฎีไว้ให้นักเฮ็ดนำเขา มีแต่กฎอิทัปปัจจยตาเบิดนั่นแหละที่เขามาเฮ็ด ฝรั่งเอิ้นกฎสัมพัทธภาพ จั่งซั่นแหล้ว ตั้งแต่เอาของพระพุทธเจ้านี่แหละไปเฮ็ดกันนะ เว้าเรื่องผมขนเล็บฟันหนัง เรื่อง เว้าเรื่องบอดี้โก บอดี้การ์ด บอดี้กายก็ซ่าง เว้านำพุทธเจ้าเบิด แม่นบ่ล่ะ สรีระร่างกายจั่งซั่น กระดูกมีเท่านี้ แข้วมีเท่านี้ เว้านำพุทธเจ้าหั่น มันได้คิดเป็นหาแม่นบ่เนาะ เรื่องธาตุนั่นธาตุนี่ โอ้ย พุทธเจ้ารู้หลายกว่านั้นอีก นานาธาตุญาณะ รู้จักเบิดเลยทุกสรรพธาตุอีก ชื่อที่พวกเขาว่าได้ตั้งขึ้นมา พุทธเจ้ารู้ล่วงหน้าไปเบิดแล้ว แต่ว่ามันบ่เป็นไปโดยความพ้นจากการเวียนว่ายตายเกิด เพิ่นเลยบ่นำมาเว้า บ่สอน เป็นหยังสิบ่ฮู้ มันฮู้เบิดนั่นแหละ เป็นหยังก็เป็นไปตายเด้อ ไผก็ดี รวยก็รวยไปตาย ทุกข์ก็ทุกข์ไปตายนั่นแหละ จักว่าล่ะ ถ้าเฮาฟังธรรมะเข้าใจแล้ว สุขกับทุกข์บ่ได้ขึ้นอยู่กับฐานะว่ารวยหรือจนเด้ อยู่กับการวางจิต อยู่กับการวางจิตเด้อ นั่นแหละ แต่ว่าธรรมะพุทธเจ้าเท่านั้นสิแก้ได้ โลกแก้โลกบ่ได้เด้อ ตัณหาแก้ตัณหาบ่ได้ ต้องผู้ออกจากตัณหาแล้ว มาแนะนำให้ จึงจะได้วิธีการแก้ออกจากความเกิด ความแก่ ความเจ็บ และความตาย นั่นแหละ แต่ว่าสิแนะนำอยู่ตลอด ตลอดนี่ พวกเจ้ามาฝึกเอาเด้อ ผู้ใดทันเป็นก็ดี ฝึกการทรงฌานเจริญฌาน ฝึกให้มันมีวิหารธรรมแห่งตน เรือนแห่งใจ อย่าแต่ความรู้สึกไปอยู่กับคนที่รักมั่ง โอ้ย เป็นห่วงจั่งซั้นจั่งซี้ คนที่เกลียด สูนอยากให้เขาตายมั่งเนาะ สาปแช่งเขามั่ง นั่นคือกำลังทำลายตัวเองล้วนๆ เด้ คิดเบิ่งดีๆ เวลาใดก็ซ่างที่เฮาโกรธเกลียดเคียดแค้น หวังทำลาย ทำลายให้บุคคลผู้นั้นเสียหายชีวิตทรัพย์สิน เวลานั้นความรู้สึกของเฮากำลังถูกทำลายโดยตัวเองเด้ เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง หากตัวเองตายหัวใจวายตอนนั้นน่ะ ลงนรกเลยเด้นั่นน่ะ ผู้ใดพาลง มันบ่มีผู้พาเด้ เจ้าของได้เป็นผู้พาเจ้าของเอง ฉะนั้นต้องเป็นผู้นำตนเองเด้อ อาศัยธรรมะเพิ่นนี่แหละ ธรรมะพุทธเจ้าเฮาเป็นเครื่องนำตัวเองออกมานำตนเองบัดนี้ จั่งซั้นล่ะ บ่มีสิ่งศักดิ์สิทธิ์ใดในโลกนี้ ในโลกใดก็ซ่าง มาเสกสรรดลบันดาลให้ผู้ใดสมหวังได้ บ่มีทาง บ่มี ว่าก็บ่แม่น บ่เป็นจริง ไสยศาสตร์ก็บ่มีจริง ถ้ามันมีจริงเขาบ่สร้างจรวดดอก เขาบ่สร้างระเบิด เขาบ่สร้างปืนดอก เขาก็พวกไสยศาสตร์เท่านั้นแหละเนาะ จมมุมมัมมัมเขามันสักตายโลกประธานาธิบดีหมู่หั่นเนาะ จั่งซั้นแล้ว แต่มันมีนั่นน่ะ เว้าอยู่นี่เว้าท้าทายมาตลอดเลย แต่มีมันก็มาใส่เฮากันตั๊ว มันเสือกว่าเฮามีซ้ำเนาะ แต่ว่าเฮามี เอ้ย กูบ่ใส่เอาดอก หน้าได้ออกตอดกูพอส่ำนี้ ไผก็ดี พูดไปใส่เอา กษัตริย์ซาอุพุ้นเพิ่นจั่งรวยเนาะ ถ้ามันมีแน่จั่งซั้นแหละ แต่มันบ่มี มีแต่คนโง่ทั้งนั้น คนนอนหลับ ไสยศาสตร์เป็นเรื่องของคนปัญญาอ่อน หรือบ่มีปัญญาเลย บ่ว่าแต่อ่อนเนาะ ทึบ เรียกว่าน่ะ บ่มี ดำมืด ว่างั้น คือพวกเจ้าไปเบิ่งนำหมอดูหมอเดาเด้อ หมอนั่นหมอนี่ มีแต่ผู้ทุกข์ๆ เนาะ พวกรุ่นเฒ่าๆ ยังเห็น พวกรุ่นพอตายแล้วบ่ตายนี่ ยังเห็น นั่นแหละ ให้ลบล้างออก ให้ถือเอาพระธรรมเท่านั้นเด้อ ถือเอาเฉพาะธรรมคำสอนที่พระพุทธเจ้านำออกมาแสดงอยู่เดี๋ยวนี้แหละ บ่แม่นธรรมหลวงพ่อนี่ เป็นธรรมของพระพุทธเจ้า เป็นความจริงของเพิ่น แล้วก็ใคร่ครวญตามความเป็นจริง ก็เอาประสบการณ์จริงในชีวิตจริงของเจ้าของเอง เป็นเครื่องชี้วัดเจ้าของเอง กับคำสอน กับพระธรรม แต่เห็นตามความเป็นจริงแล้ว อีกบ่โดนบ่นาน เมื่อสัมมาทิฏฐิเกิดขึ้นแล้ว มันบ่โดนดอก ไปนิพพานนั่นน่ะ นั่นแล้ว บ่มีผู้ใดมาละสุขละทุกข์ให้ไผได้นอกจากตนเองเด้อ ตนเองล้วนๆ ผู้อื่นเฮ็ดให้บ่ได้ บุคคลผู้หนึ่งถึงความบริสุทธิ์แล้ว จะทำให้บุคคลอีกผู้หนึ่งได้ความบริสุทธิ์ได้ด้วยเป็นอันไม่มี บ่มี นั่นแหละ แล้วก็รักใดที่จะเสมอด้วยรักตนเป็นไม่มีเหมือนกัน ถ้าฮักเจ้าของก็นำตนเองสู่ธรรมะ ศึกษาธรรม ฝึกหัดธรรม ปฏิบัติธรรม เฮาสิได้ความจริง เมื่อรักตัวเองเป็นแล้ว ทำตัวเองเห็นทางพ้นทุกข์ได้แล้ว ก็นำผู้อื่น แล้วก็กระจายความรักอันเกิดจากตนก่อน เป็นเมตตาแล้ว แผ่กระจายสู่คนใกล้ชิด พ่อแม่บ่ ผัวเมียบ่ ถ้าผัวถ้าเมียมันบ่ฟังกันก็ป๋าแม่งโลด เข้าใจบ่ล่ะ จะไปหาตกนรกหมกไหม้นำกันอีกนะ อิหยังก็เลยเนาะ ป๋าโลด ถ้าอันผัวขัด เมียมาวัด มาฟังธรรม มาปฏิบัติธรรม แต่ผัวขัด ป๋ามันเลย ถ้าเมียขัด เมียขวาง ป๋ามันโลด ใหญ่มาจั่งเห็นกันตั๊ว แม่นว่าซั่น บัดพ่อกับแม่เลี้ยงมาแท้ๆ มันคือบ่แคร์เนาะ ไปแคร์หาใหม่ แบบสาผัวสาเมียหาเอาใหม่ก็ได้ตั๊ว แม่นว่าซั่น บ่มีดอก รักจริงรักนิรันดร์ บางคนนั่นน่ะ บ่มี มีแต่ความรักของพระพุทธเจ้าเท่านั้นแหละ ความรักความเมตตาเท่านั้นแหละ จั่งเป็นนิรันดร์แท้ เพิ่นบ่อยากให้คนที่เพิ่นฮัก ไปเกิดไปเวียนว่ายตายเกิดใหม่ตายใหม่อีก เห็นบ่ เพิ่นจั่งพาสั่งสมบารมีเข้าสู่พระนิพพาน เพื่อสิบ่กลับมาเกิดมาตายอีก จั่งซั้นตั๊ว พวกเฮาบ่แม่นดอก บ่ทันตายมันก็ป๋ากันไปเอาผู้ใหม่แล้วเนาะ แม่นบ่ล่ะ แต่จุ้ยเจ้าบ่ได้ป๋าดอกเจ้าน่ะ เจ้ารักเดียวอยู่ แต่เจ้าป๋าทางใจอยู่ เจ้าป๋าทางกายบ่ทันได้ ไปเห็นผู้ใหม่ก็มักเขาคือเก่า พอเหลียวเบิ่งเมียเจ้าของเอเท่อยู่เนาะ เท่งๆ หนังหน้าท้องยานเตเสะอยู่ บัดเห็นผู้อื่นพาดหัวเด้เนาะ ตัวหลวงพ่อบ่ได้ดอกนา พ่อใหญ่นี่ก็คือกัน อีห่านี่เคี้ยวแต่หมากขิว ว่าเด้ บัดเหลียวเบิ่งผู้อื่นเพิ่นละ โอ้ อีห่านี่เขาว่าเด้ ลูบปากพร้อมเนาะ เอา สมาทาน เข้าฌานแล้วอันนี้